Emma Barley. I bind the top that they might. I can't let the ship. မဟာဥယျာဉ်အတွင်း၌တရက်ပင်သည်တပင်ရှိသည်ထိုတရက်ပင်အောက်မှပါဠိသည်ပထမဦးဆုံးဤကမ္ဘာလောကကိုစတင်တွေ့မြင်ရသည်ထိုတရက်ပင်အောက်၌ပင်22တိုင်းလွစ်လီအပေါင်းနှင့်ဘရာဇီးလ်နိုင်ငံသူနိုင်ငံသားအပေါင်းအားအကဖြစ်ဖြည့်ပျော်ခဲ့သည်ယနေ့ထိုတရက်ပင်အောက်၌မဟာကပိနမထေရထိုင်နေတော်မူသည်ထိုမထေရသည်အသက်အရွယ်အားဖြင့်ဂေါတမဗုဒ္ဓထက်ကြီးပြီးဘိက္ခုနီတို့အားတရားဓမ္မညွန်ပြဆုံးမရ၌အတော်ဆုံးပုဂ္ဂိုလ်အဖြစ်ဣတထက်ပေးခြင်းခံရသူပုဂ္ဂိုလ်ဖြစ်သည်ထိုမထေရအနည်း၌ပင်ပိယစဟမထေရနှင့်တခြားအသက်အရွယ်ကြီးရင်ဖြစ်သောယဟန်တစ်ပါးလည်းထိုင်နေသည်ထိုယဟန်တို့များအားဖူးတွေ့ရန်အလိုငါထိုနေရာသို့ဗြဟ္မဏအများအပြားရောက်လာကြသည်အချို့သောဗြဟ္မဏများယတိများကဂေါတမဗုဒ္ဓဟောကြားသောတရားများကိုတလွဲတကြောပြောပြပြီးလည်းရင်လူအပေါင်းတို့အားဂေါတမဗုဒ္ဓ၏လမ်းစဉ်နှင့်ဆန့်ကျင်သောလမ်းစဉ်ကိုညွှန်ကြားဟောပြောကြသည်လူအပေါင်းတို့အားရစ်ပူသောမှုများကိုပြုလုပ်ရန်အတွက်ညီမျိုးမျိုးဖြင့်လှုပ်ဆောင်နေကြသည်ဂေါတမဗုဒ္ဓသည်ရင်းကဲ့သို့သောသူတစ်ပါးအသက်ကိုတပ်ဖြတ်ညှဉ်းဆဲပြီးပြုလုပ်သည့်ရစ်ပူသောခြင်းများကိုပြင်းပြင်းထန်ထန်ဆန့်ကျင်တော်မူသည်ထို့ကြောင့်ဗုဒ္ဓ၏တပည့်တပန်းဖြစ်သည့်ဗြဟ္မဏများ၏ရှေ့မောင်း၌ကြီးမားသောပြဿနာကြီးတစ်ခုပေါ်ပေါက်နေသည်အချိန်ကုန်လွန်သွားပြီဖြစ်တော်လဲရဝေးမှရောက်လာကြသည့်ဥပတ္တကများစိတ်အားငယ်သွားမှဆိုသဖြင့်မဟာကပိနမထေရသည်တရားဓမ္မဟောပြောရန်အတွက်ထိုင်နေတုန်းပင်ရှိသေးသည်ညီဤအတန်စိတ်လျက်ရှိသောပဝန်းကျင်အခြေအနေသည်ခက်မှန်မှန်တောက်နေသည့်ရင်းရှုမိနိုင်များကြောင့်ကိုယ်ရည်လေးနဲ့နေသည်ထိုတိတ်ဆိတ်ငြိမ်သက်ခြင်းကိုထွင်းဖောက်သွားသောမဟာကပိနမထေရ၏လေးနဲ့တည်ငြိမ်သည့်အတန်သည်တရားနာပရိသတ်၏နှလုံးထဲတွင်ထူးခြားသောတရားတရားကိုထည့်စည်းပေးသည်ယင်းရထားကိုရထားပြီးလည်းပါဠိသည်အချိန်အတန်ကြာမျှမဟာကပိနမထေရတရားကိုနားထောင်နေသည်သူ၏ခြေထောက်သည်လှမ်းနေရာမှရုတ်တရက်ရပ်သွားသည်အတန်ကြာမျှရပ်နေပြီးစီလုံးချတော်ဖြစ်နေသည်တို့ရရင်တဖန်အာတင်းပြီးလည်းတရားနာပရိသတ်တို့၏အပါမှဆက်လျှောက်မထေ၏အနည်းတို့ပြင်းပြန်စွာသွားပြီးရှ िख ိုးဥညွတ်လိုက်သည်တရားနာပရိသတ်ကပါဠိကိုတစ်ချက်လှည့်ကြည့်လိုက်ကြသည်ထိုအချိန်၌အကယ်၍ဆင်းရဲဒုက္ခဖိစီးနှိပ်စက်ခြင်းခံနေရသည်မိမတူဦးအဖို့မပါဘဲနှင့်တယောက်တည်းထိုနေရာရောက်လာလျင်ညီမြအံ့ဩစရာအကြောင်းရှိမည်မဟုတ်ချေတို့ရရင်ပါဠိဤနည်းဖြင့်ယနေ့ရောက်လာခြင်းမှမူအမှန်စင်စစ်အံ့ဩစရာအကြောင်းဖြစ်နေသည်မဟာကပိနမထေသည်ပါဠိကိုတွေ့ရသည့်အခါငြိမ်းအတန့်စင်သည့်အပြုံးဖြင့်စုမုံပေးလိုက်သည်ပါဠိသည်အာရုံခြင်းစိုးရုံခြင်းမဝတ်မငယ်ဖြစ်ခြင်းများပျောက်သွားပြီးလည်းမထေ၏ခြေရင်း၌လာထိုင်လျက်ရှောက်တင်လိုက်သည်အရှင်ဖျားဟိုယဟန်ငယ်တပါဘမလဲဖျားတရားနာပရိသတ်အံ့အားတင်သွားသည်တို့ရရင်အလုံးပင်ငြိမ်နေကြသည်မထေကမေတ္တာကရုဏာပြေးဝနေသောအတန်ဖြင့်မေးလိုက်သည်ဘသူ့ကိုမေးတာလဲယဟန်ငယ်ရိဒီမှာအများကြီးရှိတယ်တပည့်တော်မဟုတ်တပည့်တော်မရဲ့နှလုံးကိုတပည့်တော်မရဲ့ဘဝကိုလွတ်မြောက်ချမ်းသာအောင်လုပ်ဖို့အတွက်တပည့်တော်မ၏အိမ်ကိုမပင့်ဖိပင်းနဲ့ကြောက်ရွံ့လာတဲ့ယဟန်ငယ်ပါအရှင်ဘုရားဝိမလတာမဏေကိုသူမေးနေတာပါရုတ်တရက်ယဟန်တစ်ပါးကကြားဖြတ်ပြီးရှောက်တယ်လိုက်သည်ထိုယဟန်သည်ဝိမလတာမဏေအားပါဠိအိမ်သို့စွန့်ခံမသွားရန်တာမြစ်ဖိပင်းသည့်ယဟန်ဖြစ်သည်မထေကညင်သာသောအပြုံးဖြင့်ပြောသည်ဝိမလတာမဏေကိုမေးတာလားသူကြားချက်ချို့ကိုသွားရတယ်ဒီဝီတပည့်တော်မကိုဒေဝီလို့မခေါ်ပါနဲ့ဗျာ။ပါဠိကပြန်လျှောက်သည်။ထို့နောက်စင်နာတနောက်ဖဲ့အတန်ဖြင့်ပြောသည်။ရာဇဇူကိုဘာဖြစ်လို့သွားတာလဲမထေ။ရှင်တော်ဗုဒ္ဓကိုဘယင်ဖိန်မိတာယာရိုးစီကဒီကိုပင့်လာဖို့အတွက်သွားတာပါ။အရှင်ဂေါရမဗုဒ္ဓကြွားလာတဲ့အခါသူရောလိုက်လာအောင်ပါလား။လာခြင်းလဲလာမယ်မလာခြင်းလဲမလာဘူး။မထေကအပြုံးဖြစ်ပြန်ပြောသည်။အဲ့လိုမိတ်တော်မူပါနဲ့အရှင်
Tu bapa jenuh malah amale. Tu malah main di rumah cepu. Dewi, tapi lo mau Dewi lo kau jadi lah ya. Nanti ini nanai, depan abang bawa lah jadi. Tui amau Hong Kong di ni tu ni di. Tapi bapa jenuh dia lah, aje tu jenis ni ya le. Tapi lo malah, pali lah. Bapa jenuh dia lah, aje tu jenis ni ya de le, hou lah. Asal. ดูก็พยายามจะโกเป็นหมดตัวเลยแต่พี่รู้มาว่าตู้เป็นมือลากเองบางทีสาสิรู้เลยแต่พี่รู้มาเป็นรู้นอกเชื่อมยาวูน้าเลี้ยงชอบจะทำเลยรู้บางเรื่องสวยตัวมีแต่ตู้พาเป็นมือเลยตู้จะเข้ามาไม่จับมือเลยจะเข้ามาไม่ติดมือเลยยาวูเป็นมือวะแต่รู้ยาเลยมีเกณฑ์อะไรแต่ตู้มีเกณฑ์อะ ที่เรามาตู้มีเกมเชื่อรู้ได้อดีตชีเนบาร์เลยเอเช่ที่เรามาตู้ที่พามาท้าลูกกับพาร์ลกามาแต่ยังเจออเมริกาด้วยทุนเนี่ยดีสิบาร์เลยเสียงเดียวกับพี่ที่ในเซนี่ได้ด้วยอดีตเจอเอเนน่าที่กับพาร์ลกามาเอเช่ไม่อยากด้วยสิไหนมาเลยตู้รู้กูได้ยังหันตามันยิ่งรู้ไปบ้างเอเช่ไม่อยากเนี่ยเอเช่ไม่อยากรู้เย่เช่นเอาบูตาฮะ ที่นู่นเนี่ยเขาเลี้ยงลูกเลี้ยงเองด้วยเนี่ยก็ตามนั้นมาพับเชลูกเชื่อใจอะไรแต่ภาวะปีเนี่ยตุกข์กูลูกเลี้ยงแล้วแท้ก็ส่งช่องดาวพับเชลูกเชื่อใจอะไรที่ลูกเลี้ยงเชื่อใจเลยด้วยกูมีภาวะเรียนยังสีเอาก็อดเต้นสักคนละวิแต่จะเป็นยังว่าจะเป็นเอามาพับเชลูกอันนี้ใครอะไรแฟนตะกูเต็งเองกูพับเชลูกเอาไปใครอะไรตุรุกูที่เราแค่เคเร นี่นี่ทายนี่กูพับเชลูเต็มยาเดเลยไอ้พับเชลูเลยสุราบุเต็มตุรุลูกเชิดเด็กขาจามาหน้าเลยละเลยไหมแต่พี่รอมาน้ำเลยเชิงเอเช่แต่พี่รอมาหูตามดีกูไปด้วยเชิงมาเลยแต่พี่รอมาหูเห็นหน้าตาหน้ามาไอ้ตามดีฮะไปดูตาตามีสุราแต่พี่รอมจบจ้าปะตีเราเต็มมาลงเลยเอเช่พี่ฮะจะเห็นตามดีเชิดปะเลย ไม่มาได้ยอมเขาเบาเอเชียนพยากรณ์ที่พี่รอมาพลูลงน้าเลี้ยงจบจากไหนมาเลยเสียแล้วมากูจ่ายจ่าไปอ่ะตู้อันนี้เองเป็นมาชีเลยสุราไม่ติดใจเจ้าบอกมามีอะไรสงสัยเนี่ยแต่สิ่งที่เราไม่อยากบอกสิ่งเป็นอะไรเจ้าจงอย่าเลยลูกตู้จะบอกเบาเลยจ่าเป็นกูสวยไรเอ็มยี่เอเชียมาช่วยงูตาด้วยอะไรไหม ที่เรามากูกับยาเสียอับเช่นเนี่ยอับเช่ไม่ไปบ้านเนี่ยเขายูน่าเชื่อในเนี่ยตาอับเช่ไปรอมัวกูเองกูตามยาตัวบ้านน่ะมาที่มามีตัวมายูดูอะไรกันล่ะกูมาไม่ติดใจไม่เที่ยงเอ้ยเสียงเป็นเจ้าไรดีอับเช่กูจ้าที่ยาบีเสียบีปาลีดีเจ้าที่ยาทายาไรดีใส่เล็บปูยิ่งเข้าชาลาดีไม่เที่ยงจีกูจีบีเลยใส่ส้มแมงสูเนี่ยเจ้าไรดี แต่เราจะเสด็จที่เราอันยาตาเกี่ยมเอ้อที่เรามาพูดได้แค่โดยมาตาด้วยบุเร่ทายไม่เอเชียพี่แต่ที่เรามาเอสก้าบุเร่น้าเท่ามาดีกันดีที่ยี่ตุ้มยาปาลีเยสงเชจักกูจังเลยไม่เป็นไรตามดีกูไปท้าลุยยาเมลุเอเชียพี่รู้เทนี่เจ้ามาอารมณ์เดียมามาเลยเอเชียพี่กูจะเห็นตัวหมอยันต่างอารมณ์กูจะไรปะแต่ที่เรามา ตู้กูเอเชียพี่รู้สิ่งก็ขอตามเองตู้จะอุดเหตุกูตามมาหกูตู้ยังยังเหงาอยู่ตั้งยาตามมันดีอยู่ตั้งยากูขอตามเองรู้สิ่งเสด็จในชีวิตตู้รู้กูขอตามเองไอ้เหรอเอเชียพี่ยังเหงาเขาเรามาบูชาที่นี่เรากูตั้งในมาหงาสุราจียาตีลาบอเห็นดูสิ่งแรกแม่มาเจ้าวิเลยปาลีทัดดาดีตู้ยังเลยแต่เงาตามมีตัวอาคาเสียไรเป็นดี ตัวอีเจ้าก็อันลูลูจะตัวเช่นเช่นดีปาลีดียังหันต่างอาบางกูเลี้ยจีไรดีเชื่อใจในตัวเช่นมอตัวดีเนื้อลงอ่ะเนื้อยืดสีจ้าลาดีมาหากับพี่น้ามาเทดีปาลีอาตีเนื้อเองเนื้อยาวสาเช่จีเนื้อดีมาเทดีใส่ส้มแมงส้มเนื้อเจ้าไรตัวสักหลงใหญ่น่ากวาดเรียนสีตัวปาลีเนื้อลงกูเนื้อดีปาลีอาส้มมือเปียน มิมีอีกอยากเป็นลูกอยากไล่ดีปาลีดียี่จีบอกเลยไทยไล่ปีทุนียามาอุ้มอยู่ไล่ดี
แต่ยานาเอเบรดดี้ทุกชาติเจดีอพยพเจ้ากูแต่อันเดอจีชูนี่จ้าดีเบรดดี้เหรอยี่ดูเนี่ยทุกตำแหน่งดูเนี่ยอายุมุ่งเพื่อเนี่ยดีปารีกูน้ำมันเลยจ้าบีปารีดียันไล่ไปเลยยี่ยี่พงเขยันอันตรายยันนาโก้จะเป็นเล่ไล่ดียี่ตรงยันอันตรายอพยพอวสานกูเสียไล่ดีอะค่ะตุยมีน้องยุติยาต่างดีอ พิชูนามยาอีมองมาตัวเลี้ยงเอาไว้ยังจะชูขันลันลายมาลานีดีกูด้วยยาดีปาลีดีเนี่ยยี่กูเลี้ยงยาตัวต้องไล่ไปเลยทุยยังห้ามยาสีเจี๊ยดตัวดีมาจามีเป็นยังห้ามยาสีเช่าตัวดีพัดมาอุจจาตุยเนี่ยลงดีเสียงมายังห้ามสีเช่าตัวดีทุยยังห้ามหูด้วยลายยาดีเนี่ยเด็กใหญ่เนี่ยนั่นเราอันเดรมาดูเข้าวิญญาณอาเจเน่ออดันทับบอลาดี ปาลีดีเกี่ยวด้วยเย่ทุยยังให้ละมังกูเพ็บบีที่แขนซ้อนงูลีรอดีทุยยังให้มาตุยอากูอันนันทับเช่นนี้ดีอันนันทับเนี่ยอดูอภิยามาเนี่ยวิธีนี้จะมาหน้าจีเลยปาลาดีอากูฟาลีดีโอเฮลายดีนั่นเราอดเรนไหนได้ลาดอเชยฮงกูดาวิมยาโรบีปาลีนั่นเราดี อาเจ้านั่นแหละในมีเพื่อเจ้าจะแข่งอะไรตัวใครมามุ่งมั่นชีวิตเจ้าตัวรู้ตัวอู้ด้วยเงินได้ดีอันนั้นได้ดีจริงๆแล้วตัวอามูยาเพื่อปาลีกางกูเล็บเช็ดตับพี่เจ้าดีที่ยังให้ดูอารมณ์เหงาเต้นกูมาหัวตาไปดูชีดูเลยเส้นยังยังทำมาปาลีขันแรงแรงอันนี้ปะตัวยาวเรนปาลีดีอันนั้นได้อ่ะเต้นไก่ทำไปเลยเจ้าเลยดีตัวเป็นมาเลย ตัวเป็นมาเลยเดี๋ยวเรามาตัวกูด้วยบีบาร์บีกูตัวเป็นตัวเป็นตุ้งยันลงตุ้งนักแข่งตัวจะเป็นยาเป็นปามาชีเรเมกอาลงเดี๋ยวเรามาไม่มีบาร์เลยตัวกูเป็นมาเลยเจ้าสามาเต้นเทน่าพิเศษเช่นไหนมาเลยอาณาดีจะแข่งได้ไหมดินเย็นเย็นยาสามเซเป็นเปล่าไรดีทุกแก่ตัวโตดินเย็นงูเหลวบูปาลีดีมาหากระพินามเทเน วิมลาตามมันเองไงเลยด้วยมียาดีปาลีก็ชัดเจนแจ่มเปล่าไรดีพิเศษเช่นไหนเนี่ยมาเข้าเบาตัวมาตัวเนี่ยแม่เปล่าจ้าตาละอาพูจีพี่ยามาก็มีไรดีอากูมาเวทีเลยวิมลาเลยเฮ้ยเด็กตัวเบ้วิเดนีก็เปล่าไรดีปาลีดีต้องลงกูเห็นหน้าตัวอาจีพี่จีเนี่ยดีอากูอาพู ตู้ขอบีที่พี่รอมาในไล่เขาบ้างอารมณ์ไล่เขาบ้างยังให้ต่างอะไรอารมณ์กูขอบีไล่เขาบ้างอากูที่ให้มาว่าในเวนี่จะเนื้อส่วนยังให้มาว่าในเวนี่บ้างอากูรู้ไรที่พี่รอมาใส่ดอกกูอากูรู้กูรู้ได้มาไหมอากูรู้นักแข่งไหมส่วนที่อุ้ยยังให้มาไหมพี่เจที่พี่รอมาใส่ดอกมาไหมพี่เจอากูรู้อะไรจังเศร้าลบีรู้ได้มาไหมที่พี่รอมาอะไร อาเจียนพม่าในบ้านไหมอากูรู้ในใครยูจะพม่าไปในบ้านไหมอากูรู้อารมณ์ในแค่จ้าวอากูอาพูตู้ขอบีรอเห็นดอกเยอะเลยเซ็งเซ็งเจ้อาเปียวเจ้เป็นแมนเจนูจ้าปาลีดีอาณาณาอีเจียนมาเป็นเลจ้าตัวดีเลสิ่งคนจีไรตัวอาคาแต่ยังเป็นจีเอาไหนเอาสิ่งนี้จ้าปาลีดีสีตัวดีตู้อันนี้ด้วยมาหากระพินามเทเน อภิยามารุทายนิจดีอาลอยยันนาดีชุดาเอ็มยาตัวอภิยมเชป่วยแล้วนิดีปาลีเต็มเชฟเชทาไลดีอากูยี่อปอเรนน้ำมาพิจิตรอาแต่พอเป้าอ๋องเชนเล่มเจ้าพยาบุญยังตาวันไรอาทาบีเลยอาชาดอยยังแฮมยาดีทุนียามาขัดตัวจดีอภิยามาดาอาณาณาเนอดูใจยิ่งแค่ดีทุนเอาอาณาณาดีปาลีอา แล้วก็อีอันนี้ตาเราไม่บ่งเนี่ยหมอหาพงษ์เรื่องเชิงขยายพงษ์รู้กูหอบยอดดีตัวอีอากูตัวอีอาพูเวลานี้จะมาหน้ารู้ดีตัวเนี่ยอารมณ์อันแรงกว่าวีตาบีแต่ย้อนเส้นอารมณ์กูเช็ดเอาเลยแต่แม่รู้รู้แทบไม่เห็นเราเส้นดูแล้วชีวิตพี่จังกูปาลีจะเชื่อพี่ที่ชีวิตดีอันนั้นดีปาลีอาพูดท่าที่ตาเราเชื่อโอ้ตาแม่มูสิแค่ดีแต่ยาธรรมกูยอมจ่ายบีอันนั้นอยู่ไรดี ตัวอย่างเลยตัวอีมิเกนน่าลองงูมูช่องตาอ๋อไม่ลงไหนมี
အပြင်းရောင်မှလည်းမဆွမ်းနိုင်ပေ။ဘဝတခြားတွင်ကြီးကျယ်သည့်ကိုကျိုးဆွလွတ်မှုများကိုပြုလုပ်ခဲ့ရတော်လဲ။စံကြခံနိုင်ခဲ့သောပါဠိနှလုံးသားသည်သားဟုချစ်သည့်စိတ်ကြောင့်ဤမြနွမ်းလျအပြော့သွားခဲ့သည်ဆိုသည်ကိုညီသူမြတွေးပင်မတွေးခဲ့ပေ။ပါဠိသည်မိမိသားကိုတဖန်ပြန်ပြီးလိုချင်သည်။သူစီမမနေတော့မှသူနှင့်မလမကမ်းမှာရှိနေစေခြင်းသည်နိဗ္ဗာန်အတွက်နောက်ဆုံးအဆင့်ရောက်ရှိလျက်လူလောကနှင့်မဆက်ဆက်တော့မည်ဖြစ်သည့်ဝိမလအားတဖန်သားဖြစ်ဖြစ်ရရှိတော့မည်မဟုတ်ဟုသည့်အကြောင်းကိုအာနန္ဒနှင့်အဘိဓမ္မာနှုတ်ပေါင်း၍ပါဠိအားနားချတော်လဲမရောက်ဖြစ်နေသည်အာနန္ဒနှင့်အဘိဓမ္မာတို့၏ညွှန်ကြားချက်ကိုပါဠိလုံးလုံးသဘောမပေါက်ပေနှလုံးထဲ၌မိခင်မြတ်တာပြောင်းဆုံးနေသည့်ပါဠိသည်နောက်ဆုံးတွင်အာနန္ဒနှင့်အဘိယာမတို့၏ခြေထောက်ပေါ်၌ဥကောင်းညှပ်လိုက်ပြီးလည်းရင်ထိုနေရာမှထွက်သွားသည်မသွားခင်ပါဠိသည်ဗုဒ္ဓ၏အမိန့်အရဇဝေးထေတာတွင်ခရီးလှည့်လည်နေကြသည်ယဟန်တော်များသည်တတော်နှင့်ပြန်ကြလာလိမ့်မည်မဟုတ်ကြောင်းဝိမလတာမဏေလည်းပြန်ကြလာလိမ့်မည်မဟုတ်သေးကြောင်းကိုကြားသိရသည်အခန်း29ဝေတော်လေးရှိဇေယုံကြီးအရှိဘန်း၌နိဂနနာတာပုတ္တာဤတပည့်တဦးသည်ဟဲ့အော်ကြွေးကြော်နေသည်လူအပေါင်းတို့သည်စုရောရောက်ရှိလာကြသည်ထိုအခါနိဂနနာတာပုတ္တာတပည့်သည်ပြင်းစွာရေမောလျက်ထိုနေရာမှရှေ့သို့ဆက်သွားသည်မြို့တွင်ရှိလမ်းကြီးလမ်းငယ်များ၌ထိုသူသည်အဖော်တစုနှင့်အတူတကွလှည့်လည်အော်ဟင်ကြွေးကြော်နေသည်ပါဠိသည်စောင်းတရင်စောင်းတန်တဲ့တွင်နှင်းမြုံမေ့လျော်နေသည်ထိုအော်ဟင်လိုက်သောအတန်ကြောင့်အာယုံပြတ်သွားသည်နိဂနနာတာဗုဒ္ဓ၏တပည့်အဖော်တစုနှင့်တကားအတန်ကုန်ထုတ်၏အော်ဟစ်ကြွေးကြော်နေသည်ပါဠိသည်စောင်းကိုချထားခဲ့ပြီးလျင်ပြတွင်ပေါင်းမှလာရက်ကြည့်လိုက်သည်အော်တန်ကိုကြားရသည်ဝေတာလီသားတို့နားထောင်ကြတော့အဟိတာတရားကိုဟောကြားဖြန့်ဖြူးတဲ့တင်းတို့ရဲ့တကြမှုနိဂောဓမဟာတရားလွတ်စီအိမ်မှာတားကားအရှင်လက်လက်ကိုအသက်ခိုင်းပြီးစားနေပါတယ်လာကြတော့သူတဘာအသက်ကိုတက်ပြန့်ပြင်းစေတဲ့အလုပ်ကိုစန့်ကျင်တဲ့တင်တို့ရဲ့ဆရာတာမဏေဂေါရမကိုမျက်ဝါးထင်ထင်ကြည့်ကြလောအပြစ်ကင်းစင်တဲ့တားငါရဲ့အသက်ကိုတက်ခိုင်းပြီးတင်တို့ရဲ့တာမဏေဂေါရမသူတဘဲ့အပေါင်းနဲ့ဘလောက်မေရင်ရှက်ရင်နဲ့စားတောက်နေကြတယ်ဆိုတာကိုတရားရဲ့အိမ်ကိုသွားပြီးကြည့်ကြလောလစ်လီအပေါင်းတို့သူ့နှုတ်တော်သူ့နှုတ်တော်ပါဠိသည်သူ့နှုတ်တော်ကိုအော်ခေါ်လိုက်သည်သူ့နှုတ်တော်ကထိတ်ထိတ်ပြတ်ပြတ်ဖြင့်ပါဠိနောက်တွင်လာရက်သည်သူ့နှုတ်တော်ကိုကြည့်ပြီးပါဠိကချိုသာသောအတန်ဖြင့်မေးလိုက်သည်သူ့နှုတ်တော်ဖះရှင်ဒီကိုကြွလာတယ်ဆိုဟုတ်တယ်သခင်မနိဂနနာတာဗုဒ္ဓကဟိုဘက်ကဖះရှင်ကိုဖိတ်ခေါ်လိုက်တယ်မဟုတ်လားအဲ့ဒီဖိတ်ခေါ်ချက်ကိုလက်ခံပြီးဒီကိုကြွလာတာတဲ့ညနေပိုင်းကျရင်တရားထေသနာကိုလည်းဟောကြားမယ်တဲ့အဲ့ဒီဖိတ်ခေါ်ချက်ကိုတော့ဟိုတာမဏေလည်းလက်ခံသွားတယ်မဟုတ်လားသူတော့ဘာဖြစ်လို့မလာတလဲသူနှုတ်တော်သည်မငုံမိအောင်မနှဲထိန်ချုပ်ပြီးလည်းပါဠိလက်ကိုကင်ပြီးတောင်းပန်သည်တခင်မဒီကနေ့ထမင်းသုံးဆောင်မလားမသုံးဆောင်ဘူးလားပြောပါမသုံးဆောင်ရင်တော့ကျမလည်းဘာဖြစ်လို့လဲတခင်မထမင်းမသုံးဆောင်တာတပတ်တောင်ရှိသွားပြီမဟုတ်လားပါဠိကရဲသည်သူနှုတ်တော်ကငိုသည်ပါဠိသည်သူနှုတ်တော်၏မျက်နှာ၌လန်ရှိုင်းလာသောမိမိဒုက္ခ၏အရေးထင်နေသည်ကိုတွေ့မြင်ရသည်သူ့နှုတ်တော်ကိုကြည့်လျက်ပြောလိုက်သည်သူ့နှုတ်တော်ငါ့ဝတ်စားနဲ့လဝတ်တစားတွေကိုအပြင်းထုတ်စမ်းအဲ့ဒီအသားစားတဲ့ဂေါရမဝုဒ္ဓဟာဘယ်လိုပုံကိုလဲဆိုတာငါလည်းသိကြည့်မယ်တခင်မသူ့ကိုတွေ့တော့ဘာလုပ်မှာလဲမိခင်ကိုသားနဲ့မယားကိုနှင်းယောက်ျားနဲ့သားကိုဖခင်နဲ့ကွဲအောင်လုပ်တဲ့အရှင်ဘုရားတရားဓမ္မဟာဘလို့တရားဓမ္မလဲလို့မင်းလျှောက်ကြည့်မယ်။ကမ္ဘာလောကကိုအနှစ်သာရမရှိတဲ့အရာလို့ပြောကြပြီးလူနယ်ပြိုဖြစ်တဲ့လူလင်တွေကိုလူမျိုးမချောင်အေးနဲ့အပူကိုအတင်းအခံခိုင်းပြီးဇက်တကာရွာတကာလှည့်လည်နေဖို့ညွှန်ကြားတဲ့အရှင်ဘုရားရဲ့တရားဓမ္မဟာဘလို့တရားဓမ္မဖြစ်ပါတယ်လို့မင်းလျှောက်ကြည့်မယ်။သူနှုတ်တော်ငါဒီကမ္ဘာလောကရဲ့ရန်သူကြီးကိုအရှင်ဘုရားရဲ့တရားဓမ္မဟာဘလို့ဟာလဲလို့မင်းလျှောက်ကြည့်မယ်။ပါဠိတော်သာသည်ညည်ရီအဖြစ်ဖြင့်စီစဉ်သွားသည်သူ့နှုတ်တော်ကအဝတ်အစားနှင့်လက်ဝတ်တစားများကိုထုတ်ပေးသည်
ปาลีดีเดบิวต์ดีดีมหาเจ้าพี่นามาทีอาเนนดาวิมลาโรอีเดียร์สมมาโกน้าเลียงจูซาลาเกดีตัวอย่างเป็นตัวมีเกณฑ์นั่งลงเรือปอนีโดเมนยิงเจมูดีเจ้าพี่มันตัวเกบีตัวอีวันนี้จะเป็นสิ่งใดต้องใช้เพื่ออายุจริงดีตัวอีดาลาดีตัวโน้ตราดีปาลีขันดานียาต้องดูข่ายเจ้ามูดีดีปาลีมีเยี่ยงกูจิมินีนายโนบีเดบิวต์จะตัวพี่น้อง ที่ฮาร์ลิสเลียกาว่าปาลียาวดาโดอาคาโกรมาบูดานิกนาณาดาบูดาแทนถ้าขอดาวิเชจังจ้าตียาดีนิกนาณาดาบูดาอีเทเบย์ยินเทวุเชตูที่ฮาร์ลิสเลียโกรมาอีเทเบย์เชแค่อยู่เลยเยโกรมาบูดานิอัดูปาดาจังจ้าตียาเด็กเชปาลีอัดูอันอาเดนาดีเจ้าท้าวูนิกนาณาดาบูดานิดีนิยาดูมองใครไรดีเมื่อแม่แม่แกยาวดาอาคา ปาลีดีเจ้าท้าวูเอเชียไคลีตัวอย่างเป็นยี่จีบงเชช่าไลดีในตะไยเนี่ยโกรมาบูดานีด้วยส่งยาด้วยทุนียาดูตัวอ๋อเสียสองนาทีเอเชียฮงดีลงวันยิงแต่ตัวดีปาลีดีตัวกูตัวระบาดด้วยตามมาสู้ยิงดีอัดด้วยเจ้าหน้าเอ็นดีเชอาโลอีดาวส่งดูดับเชฟเชลาวินเชไลดีทุนียาหน่ายยันไลดีในตะไยเนี่ยเจ้าตัวยาเอ้าเดนตัวดี ก็รำมาบูดาอินยานาดีเป็นนันดีตุยกูกายาดีมันดีอดีตะกูเชิงโซตะกูเชต้าปานีดีนิกนาณาดาบูดาดีเราไปบินทุนียาไหนไทยนีดีตุยจะเป็นเดบันเนี่ยเราไหลยาดีเห็นหน้าตัวจีบเชก็รำมาบูดาโวจีนีดาดีพวกแกดูนิกนาณาดาบูดาข้ามาเซนีดีกูตุยยาวีน้องสองเนี่ยก็รำมาบูดาดี ถ้าไหลบีเลยสู้มึงอูเบบีทุนียามาถ้าขอดาดีนิ่งหน้าหน้าดาปงดาดีแจมยืนเลยจะเป็นวันนี้ตะเกียดูเป็นเทียดีก็รำมาปงดาจ้าดาดอเลยมาท่าไหนดีบีก็รำมาปงดาอีเดียสกามยาดีตุยกูนี่น่าลงหมดเลยยิ่งยาอ๋อตอนละมูดาตันนี้สุดเลยตุยอดีเนี่ยเลยตุยจะเป็นเดบันยาเนี่ยน้องสองยาวสีดาดู น้องสองยาวสีดาดูปาลีอดีเนี่ยเกตูเป็นเจ้าเวนดาดีตอนที่ดาวทบออกมายันเลยเอาไปยัดจีไรเลยแกนได้ยูมยาสีดอเลยยามยาเช่ห้องร้านทาดอเป็นทวีมีจีกูด้วยเนี่ยตะเกตูโทนี้ดูซองขอรำมาบูดาอีกูกายาโรดีเป็นตะกูอบวมยาเสียเชิงทาดีเต็งเงี้ยเช่ห้องร้านวอยงทาดีกูด้วยยาดีและแท้ด้วยตามนี้ยังได้พาเกตูเป็นแต่ไปจะลงนาสีดี ก็รำมาบูดาอีกแล้วก็ตารีบูดีอันนี้มักลานารูดีเลยไล่ฟ้าตาจ้าดีเอเชียอันนั้นดีเลยวันแรกเมื่อแกก็บูดาอีกแต่ตัวจ้าอัดเป็นแกดูไล่ฟ้าตาดีก็รำมาบูดาอีกจีเลนน้อมยันนารองเนี่ยทุกจ้าดีจะกู้เชิงตัวจ้าดูได้ดูได้ดีเซมีแต่แกดูอ๋อสารอันนั้นมูแค่นี้จ้าดีเชิดตัวจ้าดาวดาวมูดีอะค่ะตู้กู้จีนอยู่ตัวตุนยานในตะกว่า สั่งเจตุยาบามาเจ้าผู้นั้นเชื่อเลือดตาใจยังเข้าใจดีที่หาดีอาอย่างวันต่อสานเนี่ยปาลีอาสองเงี้ยจีบเลยทัดตาดีตัวอย่างเป็นปาลีอาอย่างอาโมอวิโตยาวตาบีเพชรดอเช่นเราพูดทาสีเจ้าเนี่ยดีปาลีดีพูดทากูเนี่ยไรยาดีพูดทากูด้วยเลยยังใส่ไรแม่มาเปลี่ยนเป็นหูเอาไม่ทาดีพูดทาอาอยากจะมาเชื่อเปลี่ยนแอดด้วยสักลงยาวกูเป็นเส้นทางทาบีเพชรดี ตัวอย่างเรื่องอาลงอาสู้มองไปเลยเอ็มมี่เอ็มมี่มาพบกับเชตตาดีกูด้วยระยะดีอาคารเรื่องอาพากูมามาเปลี่ยนนายโนเบพบได้เชื่อมเอาเลยว่าสู้อุ่นในไรลีดีตัวอีเซนนั่งลงอ่ะบอกมันตีอดีตแต่จงตะคุบเชตทุ่งใส่ไรตะเกิดดูเชตตาดีสู้เอ็มมี่ต่อเลยจะส่งตะคุบเจ้าจ้าเป็นงูมูมาเปย์เปย์นิ่งหน้าหน้าตาพบได้อาแต่เสียหางทับเช่นดีเสียเช่นดีเลยตะคุบเอ็ดดีเป็นมโหบี ที่ฮาร์ลิสเลียนี่สิจ้าลาเจเจนดีเลยแต่กูเอ็ดดีเป็นมโหบีปาลีอาจะคู่แกดูด้วยไม่มอหนีเจวีเลยแค่ว่าอุ่นในเจเจนดีตาเลยแต่แกแต่กูเอ็ดดีแบบเฉดดีเอ็นรูปใจเอาหน้าต่ออาคาปาลีอีเส้นมาดีมันยังมูดีปูยี่แกลาดีตูพาโลยาอ่างต่อแค่ตันีพาโลบีแกลาแค่ตันีก็รำมาบูดาหูเรื่องยังไรดีเนี่ยแต่ใจเนี่ย ตัวพ่อเจ้ายุติยันยิงดาดันนี้ก็รำมาอาพ่อเจ้าสกัดตะโคมาเบ่มาเจาะแค่ดันนี้ก็รำมาพูดดาดี
อันนั้นก็เป็นเพียงสั้นๆเสียอาบเช่นดีหมอเสียอาบเช่นดีตัวมโหเลยลูกบ้านเจ้าตาเลยก็ยืนดูเนี่ยตัวกูสก้าจะพ่อมาแล้วไม่เจ้าไหนดีเช่นนี้ตัวยาวเลยนี่มโหไปเช่นตัวเสียนายปาลีดอดาดีแต่เพียงลูกชายจะจ่อลาเบียนดีเช่นดอดาเย็นไม่เจอเช่นมือดีจะมาไหนจีมิโชดีบ้างมาจะคู่กับเขาตัวนอกรอคำยาบอกไหนสู้ปงจ่าลีดอดี ตัวนอกรอตัวนอกรอดีจะชอบยังยังเนี่ยอันนี้ถึงลายจะลายดีเพย์ตอนนี้อะไรตัวนอกรอเท่หนีดีเจ้าลีฟ้าอ่านนี่อะไรจะมาหูยันหนุ่มยันนี่ได้สิหูฟ้าหรอวะพาไปดูต่ออะไรที่รู้เป็นจี้เอาทำให้ไปดูกูมาไม่ด้วยกันวิ่งมาลากูชายเอาต่อตีหูตัวนอกรอเจ้าลุยงูปาลีน่าเลยลายดีตัวเชื่อใจมันมีไหนหนอไป ปาลีเอเจมังกูขยันแบบนี้แต่เช่นยืนทุนในวิเศษดีตัวนอกรอดีเช่นยังจอดตัวตะเคียนมาแล้วก็จะสามยาโก้ช่วยดีตะเคียนมาเขาเริ่มมาพูดถ้าอันเป็นเดิมมาทุ่งชาในปกุบเช่นเดียวตัวมีชีวิตปกุบเช่นเดียวดูได้ลูกหลานพี่น้องในชาเลยปาลีดีตัวนอกรอดีป้าจะเชื่อชาเลยเช่นดีใส่ปากลาดีตัวยาวเลยใส่ใส่ตาเลยเนี่ยดีตัวนอกรอดีเชื่อเสพเพียงดี พี่ยอดเลยตะเคียนมาเขาเริ่มมาพูดถ้าเป็นเราจะคุยสิทะเลสุราโรไม่เจ้าในโรดูเด็กก็เจ้าในใจเลยนิ่งหน้าหนาดาพูดถ้าตัวดุยอันในใจเนี่ยเย็บเย็บมาเจ้าเจ้าว่าตัวเราไปเลยสกาวเลยตะเคียนมาถ้ามาลาโรบูเลยได้ไหมนิ่งหน้าหนาดาพูดถ้าจะไปรีการโรอันนี้ลมหอบูพูดถ้าเราคุยไรบีพูดถ้ากูติงเขาได้มาเอ็ดยาได้มาหาดูเนี่ยหลุดเอาเรื่องเนี่ยตาเนี่ยแกยังจีดูเนี่ยตาไทยเด ไอ้เกวีติงเขาได้มาอันแม่ในเกวีพูดถ้าสวยจะโน้ตดูกูจะคุยจะอะไรได้จะคุยกูจะมาลูกเจ้าใจปาลีก็น่าเท่านี้ดีเขาได้มาพูดถ้าก็ไอ้ลูกเรียกกูติงดูเย่นิกน่าหน้าตาพูดถ้ากูที่กูขอลาอย่างจ้าเมย์ลูกไม่ตัวมูได้เด้ทายเมย์ไอ้ลูกเรียกเขาตัวรอตัวทุกคนตาดีไอ้เกวีติงดูเย่นิกน่าหน้าตาพูดถ้าเอาเงาเทมาข้าได้ลูกมาเก้าเนี่ยสิทธาแกยาวนี่เนาะ อุกังเกิดตาเลยแม่ลูกไม่ตรงไรเด้ไอ้สกาวจ้าโรนิ่งหน้าหน้าตาปูตาเอ็ดเบียร์ใส่สวีสวาบเชปีไอ้เนี่ยมาเป็นเส้นนี้จ้าเลยประชูการโรไอ้เนี่ยจ้าโรนิ่งหน้าหน้าตาปูตากูตัวเบียวจ้าเลยนิ่งหน้าหน้าตาปูตากาเลยเจ้าลงไปเอ็ดตัวเนี่ยก็ท่าเราไม่ท่าวมูเด้ปาลีดีหน้าเท่านี้ดีตัวนอกจากก็อาเชนเชนเนี่ยเสียเบียวดี นักการยงจีเอลูเรียเซ็งนั่งเรียนมาตรงจีตระหนักรู้ว่าลาซีลูเรียเยจันเน่เขาเริ่มมาพูดถ้าไอ้ลิงนั่นน่ะรับพูดถ้าจะไปเรียเช่มาแทนคนอาชาทีมเย็นเน่เขาไม่เรียนมองกูจ้าบีไอ้เราอะไรอาชีเน่มีเรียนกูแพงเจ็บบีโร่มีเรียนเน่มาเจ้าเกิดตายไอ้ที่อาคาจารุมาเบ้ลิงนั่นน่ะรับพูดถ้าจะไปอาโลอาพูดถ้าจะได้ยาดมากูต้องเรียนยงจีบ้าจ้าเลย ปาลีก็เจ้าไรดีอาเลเป้พูดถ้าจะได้ยาดมากูต้องเรียนยงจีแต่เนื้อลูกเนื้อสูรุจันโรละงาโกรมาพูดถ้ากูไอยงจีไม่เชื่อมองเสียดูดาวเสด็จเพียงสั่นเลยเสียดูดาวเสด็จปาลีดีเจ้าเองเจ้าเองยุติเอเยตัวดีซึ่งเมื่อก่อนเลยเป็นดีตัวนอกรักกูจีเลยไม่ไรดีนี่เขาเริ่มมาพูดถ้ากูด้วยรู้ละด้วยเลยตะเคียนมาจะมาตัวมีเลยในแผ่นเส้นนี้ลงด้วยยาเลย เขาเริ่มมาพูดถ้าฮะแล้วก็มาอันนี้ยังสมเช่นเดิมมาหาพี่ยูนารอเช่นเช่นเดิมมาหาพี่ยูนารอเช่นฮักละฮักเด็กตะเคียนมามาหาพี่ยูนารอเช่นเช่นเดิมเอ้มาหาพี่ยูนารอเช่นเนี่ยปาลีโนมาแบบจะมาตาโปรเทลาดีเนี่ยนี่สิจ้าเช่นนะมาหาอุยเทปาลีเจ้าตัวโตอะค่ะเจ้าหนุ่มยังคิดเอาตะเคียนตรงนี้ดีดีอย่างไรที่อาลุสิตเดียวนี่สั่นเลยเนี่ยนี่ดีกว่าด้วยยาดี เขาเริ่มมาพูดถ้าดีพระเจ้าเก่งกะลีข้าไปแต่เป็นยังหันต่างงามยังเอ็ดดูถ้าเกิดเอาไปดูจ้าเราไม่บาปอีกเช่นจ้าตียาดีตียาเลสตีดีเขาเริ่มมาพูดถ้าเนี่ยยังหันต่างงามเนี่ยถ้าขอตาจ้าดีเช่นไรซึ่งมาเก่งเช่นไรนี่จุดดีสิจ้าในเช่นเช่นดีพยายามเช่นจ้าตาเอาไปดูนี่ไม่เอาจีชูเนี่ยดีดีปาลีดีตียาเลสตีอันนี้ดูตัวพี่จะไรดีพาเส้นทางนี้อะไรตีข้ายาจ้าปาลีก็เช่นยังรำไม่ไรดี ดูจากเขาเขาเริ่มมาพูดถ้าลิสต์ดีๆมาว่าแก่เองใช่แต่ยังสิ่งองศาบุ
ตู้จีรอยยังมาปงนี้ดูแลแม่รู้เส้นทางนี้ได้ไหมฮู้ล่ะฮู้เด้อไอ้รู้เส้นทางนี้ได้ไหมทับเชื่อติงก็ได้มาคุยต่อไปมาล่ะเป็นแม่รู้ใจเรื่องนี้ได้ไหมตู้ได้ไปยังหันต่างหูอีอารมณ์กูไม่เป็นหรอปาลีก็ย้อนลิ้นจะทาดีแต่เชื่อไม่ไรดีไอ้รู้ใจเรื่องนี้ได้ไหมอากงมาหูตองเจ้าไหนทำยาจะหันต่างหูอีกูรอเป็นยามาไหมไม่เมียเอาแต่เชื่อเชื่อไอ้เสียงว่าทำแบบเช่นทาราตะลุ พยาเสียเสียงว่าเลยแต่ชีวิตที่ซาจานเนี่ยรู้ว่าป้องนู่นยังนั่งลงอยู่ท้องเล่นเต่าป่าลงนี่เลยที่กันได้สวยแต่ทำไม่ครบปุ๊บแต่ไม่มีอะไรจะชี้เลยแต่เบื่อเชนเอาบุตรไทยแต่ยาสมองมาบุน่าอยู่แต่ไม่ใช่ในใจที่รู้สวยจะมาดูในเอาป้องมีไอ้ก็รำมาบุตรไทยแต่ไม่แต่งเอาไปอารมณ์กูเป็นลมเช่นไหนวะทับเสียไอ้รู้เลยว่ามาเว่ปาลีก็เจ้าไรดีแล้วแต่ไม่เจ้าไรโนบี ปาลีดีอปอโมจิไลดีแต่ยังเป็นอีกการเงินตะคุบบอลเลยน้าหนีตัวโอ้โหเงินตะคองก็โอ้โหโอ้โหโอ้มีไลดีปาลีดีที่เป็นเอาเชคเขาตะคุบบอลไหนไทยไลพีเลยเลี้ยนนั่นแหละเส้นน้าหนีมีดีแต่หนีตัวข้าก็ดูดีอีนี่ยามาเป็นเพื่อทำเอาจงกระเป๋าล็อกกูซาเดินด้วยมีแค่ยาดีเจนี่ดูดีอีนี่ยามาเป็นกระเป๋าล็อกกูน้าเลยตะโบกเอาตัวดี แต่เพื่ออาจารย์เวทาลีนี่เป็นเลยว่าเอาไปแต่เป็นในไหนว่าเอาอย่างเป็นเช่นทุกที่เป็นอ่างไหนวันนี้เวทาลีทำยาดีปาลีอลาโก้เศร้าเหงาในใจดีทุกนี้เรื่องปาลีเอซ่าปาลีจะไปดูนกดาวก็ลายกับยาต้องนอนแข็งดีปาลีดีในงานว่าก็เจ็บเจ็บปีนอทุกนี้ยาดูลายกับยาปุ๊บจะกวาดดีมาอีเดชินดีเพื่อทำเอาตัวเจ็บเจ็บดีทุกนี้เรื่อง ปาลีชุดชุดจะจับจองเลยตาวิวโดตเทนดีเวทาลินยูเรนไหนเจนันตาดีนี่ยังยากงสงจรลลาดีเนี่ยอันยาปาลีกูอัดด้วยยาเนลาดีน่ากงสงจรลลาแค่ดียูเรนตูปาลีอัดตัวละอันลงแต่ยามาเนปาตาดีนี่กงสงจรลลาดีปาลีอันนี้เจ้ด้วยสีรุ่ยนี่เป็นเลยลดดอกสีเวทเป็นมาเดปะอาจารย์ยาทานามยาไหนกับยาเย่อันลงแต่ยาแค่ยันตาลีรอดี อับเจ้าป้าวาดนาทงยาดีแต่ที่จะเจียมยาเนี่ยยาทำยาดีปาลีกุจีเอ็นเสียแทนแต่ในจารุไม่ใช่จารีดีแต่ยี่ในงานด้วยพามันสู้สาวยาเอ็นเสียแทนแต่แค่ดีปาลีดีจะคู่อะค่ะด้วยสิ่งนั้นเราต้องมาเดาอาชาเกี่ยวกับยาดีเสียป่าวเวชาจีไม่ใช่รบีในเส้นเดียดายเวดาลีนัยอาการดูยังหายดมยาอีอุยดีแต่เนี่ยแทนแต่เนี่ยปูมูยาจาลาดี ในเส้นเดียดายเมย์ปาลีดียังหายดมยาแต่ที่ต้องนิทายาทานาดูตัวยาวเลยเนี่ยยังหายดมยาหัวใจดีแต่ยาทำมายาบูนาจาดีตัวยาวเลยวิ่งมาเล่าบูมูมันตัวยาวเลยในปั๊มยาสาวเจ้าลงกองทรงตาบีเชตตอเลยปาลีมีอะไรจะดีเจ้าเชื่อมันตาดีบีเวทาลีตาตะวันลังมาจะคู่อาคาเดย์ก็รำมาบูตาอ๋อดีซ้ำยันดูดีแต่เพื่อจะทำยาเชตตอจาเลยบี อาจารย์ที่ยาธรรมะเขาทำยาดีแต่เชฟที่ทศชาติวิตาลีมาจะจองเงียบเจ้าเจ้าตาชาบีตัวยาวเองแต่นาคายาเขามูจะเข้าใจไม่ใช่เนี่ยดีปวินิบอลกายอีไม่อาณาเนี่ยฤาษีขนาดอุกโฉยกูมูยี่ตัวดอกจะเอาเลี้ยงมาไม่ใช่เว้ยในป้องนั่นเสียเล่าจ่าตาดอกอาคาปาลีดีปวดตาอีจะเป้อุปตะกามาเชิดตาดีโกรธมาปวดตาวิตาลีจ่าลาบีสุดที่จะเดินดี ฉันนี่นั่นนั่นบูเลงอาเวยวิตาลีเรนเจนนันนี่ดีปาลีดีชัดเจนเลยล่าดอมยังกล้าท้าดีเจียท้าบูเอพยังใครมีเลยตุ้มยาแท้ยังอู่ห้องกูน่ากามาดูอายาวลาแค่ดีปวดท้าไปตอนสู้มองกูแพ้อยู่ปีนอปาลีดีอารมณ์อยู่เตะการใช้หลอดเจ็บปวดท้าอ่ะแต่เพื่อนยังแฮมยานเนี่ยอดูดีกว่าตัวเองดูส่งพงจ่อยเอาไปไปเป็นเพย์ดีปวดท้าดีปาลีเป็นเพย์จับหูและแข็งไหลดี แต่พวกอดอดเรียมาเว่ยวิตาลีกำลังร้องไห้เขาจะเจ็บเสียทันทีพุทธาภูจินโยลิซาจาดีแต่ที่นี้ยาสามยาดีปาลีเองดูจีลาจาดีพุทธาดีวิตาลีนัยแต่ยังเดือดร้อนเลยแต่ที่ต้องนิทานมีเยี่ยปาดีแต่เพื่อนยังเห็นยินยาเลยพุทธาเนี่ยดูปากลาดีที่ฮาร์เลสลีดีทัวร์ยาวต้องยาวเขยตัวอควินยีจิโกอเป็นมาเลยเลิศเลิศเฉยมามีนี่
อาจารย์ฤาษีตะทีตะเจยยากามะแท้ทัดตันนี้ดีเตียฤาษีดีพุทธาอาสงฆ์ลูกจีเป็นตู้อุปิบามีอาจารย์อเกยฤาษีบ้าบ้าปาลีอลูชีตะเหมอุษาตะนาโกปုံมีเป็นมีสุดีอาจารย์เปียวบีปาลีอาโตชุตองมันดีเจนี่นี้ยะกาลมะซาจาบีตีนองนาเวตาลีชีข้องตองจีมะปาลีเซ็งดอตู่สุเวยอกชีลาจาดีตู้ยาเรปาลีดี ยี่ดีอาการกำเนาอชอบไปเกิดดูมาหอบไปอันนี้เรนอนาอยู่เกิดดีเจนี่พุทธาเนี่ยทวีเยหันต่างอารมณ์ยาวส่งลูกจีบุเป็นเพียรเรนเลยอาจารย์วิตาลีของเราเนี่ยกูอนาอยู่ไรดีน้องตันนี่เป็นเพียรที่เฉยไหนพุทธาดีทวีเยหันต่างอารมณ์ยาวเนี่ยอดูตะควาปาลีเซิงดูจ้อยเอาทาดีปาลีดีอันใดแท้อารมณ์วันตาอายาเช่นดีดี อาญาดาชีตองแค่เว็บบอสเนี่ยเนี่ยแต่งงานยาวกูรู้ได้ยังอาจจะเจอทาดีปาลีดีมีมีกูรายเล็บเช่พุทธาเนี่ยยังตั้งงานยาวส่งกันรู้ดีส่งใกล้สาวปีส่งมาตัวอาเขาพุทธาดีมีมีทงแต่อาโลจ้าปาลีเนี่ยเพิดาอดีไอ้เพิดาอาดานากระทาตีลากระทาเจอาชาตองเตียดมาโกห้าจ้าเราไม่เลยแต่เพื่อนยังตั้งงานเราเนี่ยเด็กว่าจะเลยจ้าตาเราไม่ดี ปาลีดีวันนี้วันตามเช็ดตลอดเสพเจ้าอายุเฉลี่ยเช่นมีดีวิมลาโกเป็นมามาไม่ดีวิมลาโกด้วยรู้ดีอาตมุปาลีดูบัตรดีแล้วตอนนี้ด้วยปาลีดีทุกเจ้าตั้งใจรออีรีบงตัวมึงกูที่ทำจุลปีเลยเพราะท่านเนี่ยยังตั้งอารมณ์ยาในทางจะเรียนต้องยังด้วยช่างสาวลูไลดีเจ้าในสาวลูปีสีดาวีน้องตอนนี้ต้องอาคารเรียนปาลีดีจะจะจูดูตาดี ลงเงี้ยดีอันนี้น่าเสียมาตายมีก็ทุเรศมาตัวเป็นพระขวัญตามยิ่งเสียเสียชิคเฮียดีกูเจริญตระกูลยานีมีดีอาจารย์กล่าวมีอาจารย์จำยิ่งพิธีน้องมาปาลีดีเนื้อเสียจูกูเด็กแพงกูไรเล็บเชี่ยการยิ่งเชิดดีทุกเช้าไหนตู้เดย์จูเยเซียข้าก็ลงลานเนี่ยอุตหามอยู่เจริญปอบเอาลาดีชาติจูเนื้อเสียยาวตัวอาคาเสียท้าหูเสียไหลดี เราตื่นนี่เนี่ยฉันเอาบูดาส่งเงินจ้าลาเราไม่ได้อะค่ะปาลีดีฉันเอาบูดาอีฉันรอส่งกูอุ้งเหนียวสู้ไรดีทุนเอาฉันเอาบูดาอ่ะแต่เพื่อนยังตั้งก็ได้เงินเลยจ้าก็ตัวเองดูจ้าเอาไปต้องไม่เช่าท่าดีฉันไม่เอาแต่พี่รู้มาที่กบาลก็มาจะจานี้ยาเรามาไม่เข้าปะแต่พี่รู้มามาตาเท่าเดิมกันที่ยามาไม่ใช่ปะแต่พี่รู้มาไปเนี่ยฉันนั้นจะตะกูฉันไม่เอาไปดูดูเลยจ้า เดี๋ยวพี่รอมาที่กูยาวชิลาเกจิมใช่ปะเลยเดี๋ยวพี่รอมาแซนนั่นจะตะกูเอเชียพยาลูกแค่นอนมือบ้าเชนอนพูดท่าดีตรงนี้พาวิซิ่งซิ่งนี่เลยเย่ปาลีชาวท่าจะกูและแค่นอนมือไรดีปาลีดีวันตาลงลาเด็กเช่ซิ่งจะลาตรงนี้กูตัวพี่เลยเดี๋ยวพี่ยังตั้งอารมณ์ยานี่เด็กว่าเชนอนพูดท่าท่าขวาตาจะวีดีเนาะเอเชียยังจะดีใจเอา ตู้จะไปเนียมยี่บ่ไหนไทยนี่ดีตู้ยี่เป็นว่าด้วยเจนี่ตู้ดีพัฒนาเอาตรงเอเจไม่ก็ได้เนียมยี่บ่ด้วยเชี่ยชาเช่นเช่นดีในหลงไม่ตาดีในหลงนารินเสวยนี่ดีตาเนี่ยตาอีพากันกูจะที่ยาลาดีอีเนียมยี่ก็ตู้ไปดีเนียมยี่เช่นดีตู้ยี่ในหลงสมมติเนียมยี่เช่นดีอีเนียมยี่ดีตู้บอกว่ากูอยากเล่นเจ้เสพเจ้าอายุเจ้แถมบอกเด็กเลยโดนตู้ตา เล่ตัวลานี่ดีเนียมยี่เช่นดีอีเนียมยี่ดีตู้อ่ะยังจะมูไปตนาดีเช่นเอาพุทธะแต่เรียนต้องดีแทนดีเนียมยี่เช่นดีอัตติกาอายุดียุติยาปอลาดีอัตติกาอายุยาดีเนื้อสิเชมเอาดีตะคูบีตะคูปอลาดีปาลีดีเจดีทุนเอางูดีแต่แผ่นเยไรแผ่นดีทุนเอาเชี่ยเลียดอตะเบียนยิ่งสูเลยเย่เวดาลีดูเจลาเคดี แต่เป็นจ้าตัวอาคาเวดาลีมีตุ้มยืดตาดูดีแต่เดาออกเช่นนี้จ้าดียังตั้งงามยากูปาลีเป็นเพลาตัวเจ้าเช่นดีเช่นสุดท้ายนี้ยังด้วยเช่นเอาบูตาดีแต่เป็นยังตั้งงามยานี่อดูดีกว่าเวดาลีดูจ้าเอาลาดีเวดาลีจะมีลงดีเช่นเอาบูตาเนี่ยยังตั้งงามยาพุ่มโยกระโดดยังโอ้จะเจ็บเช่นนี้จ้าดีทุนี้ยาวเรียนปาลีดี ส่งแค่เพื่อพ่อเสียงยากูกูรันเชื่อสิแม่ท่าดีและแน่ใจด้วยพ่อท่าดีจะไม่ยังตั้งงามยานี่ดีกว่า
巴黎里人都抓来的。巴黎个可以无足球的。人类出差在德国巴黎对亚的。葡萄内尔都人还要咱们家的人没搞。美国你妈妈的巴拉的。马哈巴萨巴蒂可能没无极无上无奥的。美国你带了阿会是结果低汤比雷比。巴黎的美国你妈妈阿嘞可以无足球比雷耶。前路一段来送保险四千的。巴黎的都来些果然送给的。在海内北谷里马拉伊谁都果然大比来人送给路的。送给路人都马拉龙到来人带抓钱来的话那连着没钱路的这边那天马边保你的。这批批要连着没拉钱谁别阿要拉钱的都得拉的。在海内的人为什么拉过不对呀呗巴黎的就在为人也无臭地他多嘞人龙马人也是假拉的。都那龙大人家为着那张我黑牙神地面地面拉乎巴黎没身上秘密。巴黎的人大拿罗苗古在巴黎的房送给路的拉呀然后送给路敲拉的。然后送给马人苗古在巴黎的房送给里呀在地下人还来要鱼出人还古寄来里呀在这个送给不找路没得是大的。在给予现在台里的人还阿达还没带来人快提准是你的送保险的配置不见这段米撇的。送快陪人来的人还没为什么老撇的。巴黎的对位没毛病纪念的。出家都看他在找人龙到哪的。为什么老一直看定人目的要鬼大比的人人哪来也不用鬼哪的。人龙来不用一出他来也是的。为什么老的也顾个考虑阿拉哈达们阿拉哈达古亚西比都没提的包骗你里边。那包面上怪票大比闹那都一定年亚西来给钱骗的。葡萄的看人人马当年米古进你的。为什么老的牛他们快古盖来比闹巴黎那天变态来的。巴黎个这盘是个路段的。人人等阿罗苗啊送包钱是个路段比到阿卡。巴黎的都一开上台单位大的。都弄抓个都弄个来拉的。巴黎的一夜台队来了来的。都弄抓的巴黎无港股内边边得开马虎靠来的。巴黎个暗暗对面摸起来到阿卡都弄抓过内地股对压的。老邓的奶奶摩林的奶为什么拉一喊的巴黎才一些要拉的。没被没被别人被因为我拉的。巴黎的别别的来来为什么拉一喊安妮都接拉的。安妮都巴黎要拉的那个人为什么拉一喊啊叫来的。这位来开吧我一千家巴黎。巴黎的为什么拉一喊啊不懂不懂你才几笔来叫来的。别过来可怕老高呢为啥呢你要过没有嘞你别来骂我你别好啦好点米给点米给真弄点毒来路的人啊没事有啦米给好啦没提家呀不那些老娘阿当安安的当大老给这个龙骨听你家呀呗没有啊路老给哎呀我出的过这哭嘛路拉你的钱没事了吧电打扰嘛我对呀了那哈但是你得把阿拉苏拉得利亚拉耶。大电打扰忙教练的亚古来铺人一定马呗。地的卡肉没肉骨他们接开马内肉。多么好的人没肉再穿亚马里没。他叫哪口让米给打扰你一度来开吧。别口多没苏拉骨就下吧。你别来马骨。人都表皮来耶为什么那么提的米给是毒啊这丫头嘛好不了的。这批批我为啥还没挂架大的那卡亚阿水内罗帕罗达摩哈鲁怪叫大的。巴黎圣德龙的基里达嘎摩宫内满满多阿追满满多阿地苗古送北来比来耶巴特玛山无可的为的为啥啦比地内先到杜卡古剃嘴大的。头脑主题阿山圣德要死大的。
တတရားဆန်အဆင့်တို့ရောက်ရှိသွားပြီးဒီနောက်၌မူဒုက္ခဒုက္ခနှင့်မကန့်ညင်မရောရှက်သောသရုတ်ထဆန်အဆင့်ရရှိသွားသည်ထို့နောက်တွင်ဇာတိနှင့်မရဏအတိဉဏ်ရရှိသည်ဇာတိနှင့်မရဏတို့၏အကြောင်းများကိုသိရှိနားလည်သွားသည်ဇာတိနှင့်မရဏပဲဖြောက်သည့်နိလန်ကိုမြင်လာသည်အနာဂတ်ဘဝများအပြီးသတ်သွားသည်မြင့်မြတ်သောပြစ္ဆုတ်ပံကိုမျက်မှောက်ပြုမိသည်သူအတွက်ပြုလုပ်เสียရလုပ်ငန်းဟူ၍မကြံတော့ပြီပြေပါသောအတိဉဏ်ကိုရရှိသွားသည်ပါဠိသည်ရဟန္တာအဆင့်သို့ရောက်ရှိသွားသည်နောက်ဆုံး၌ပါဠိထေရူသောအမည်ဖြင့်ရဟန္တာအဆင့်ရောက်ရှိသွားပြီလျင်ဘိက္ခုနီမဖြစ်သွားသည်နောက်တနေ့၌ပါဠိသည်ဝေတာလီမှထွက်ခွာသွားသည်သာသနာဝန်ထမ်းရဟန်းမှဘိက္ခုနီအဖြစ်ဖြင့်ရာဇဂျူသို့ထွက်ခွာသွားခြင်းဖြစ်သည်ဝေတာလီတမျိုးလုံးသည်ထိုအဖြစ်ချက်ကိုအံ့ဩမဆုံးဖြစ်နေကြသည်။ဘဝ၏တစ်ဖက်ဆုံးသို့ရောက်နေသောကချီတဲ့ပါလီသည်မိမိသား၏ကျေးဇူးကြောင့်ဘဝ၏တစ်ဖက်ဆုံးတွင်တပံဘိက္ခုနီဖြစ်လာလေသည်။အခန်း30ကျုပ်တော်မယုံကျင်ဦးတင်စရာဇယား၏တကားဝတွင်ဇယား၏တကားဝတွင်ခြေချနေပြီဖြစ်သောဖိမိသားရသည်အမတ်ကြီးတင်စရာပြောပြသည်ကိုဦးကောင်းရလည်းရဲ့ကန့်ကွက်ပြောဆိုနေသည်လွစ်ဗီရီယာဘာပဲပြောပြောသူရသတိနဲ့ပြည့်စုံတယ်ဆိုတော့ငြင်းလို့မရဘူးသူတို့ရှောင်းတခင်ဒီလောက်ငြင်းငြိမ်စိတ်ချင်းဖြစ်သွားတယ်ဆိုတာကျောက်တော်မယုံခြင်းကျွန်ုပ်လည်းပဲမယုံခြင်းပဲနဲ့ယုံရတာအရှင်မင်းလွန်ခဲ့တဲ့၈လလောက်အချိန်ကာလအတွင်းမှာမကရနဲ့အပရဏနယ်ဇာတိတော်မှာဘယ်နေရာမှာမကရသားတွေနဲ့လွစ်ဗီရီပရိပခဖြစ်နေတော့မယ်လို့ဆိုရတော့တဲ့အဖြစ်ဖြစ်မျိုးရဲ့လို့တခုမှမဖြစ်ခဲ့ဘူးအရှင်မင်းဒါဖြင့်လွစ်လီရီစဉ်ညာချက်နေပြန်ပြီထင်တယ်မဟုတ်ဘူးအရှင်မင်းကြီးဝေတာလီနဲ့မကရနေစမှာဘိက္ခုနီမတစ်ပါးခရီးသွားလာအတော်လုံးနေတယ်သူရောက်ရနေရမှာလွစ်လီရီနဲ့မကရသားတွေဟာဥညွတ်ပြီးသူ့အမိတ်ဩဇာကိုငားခံမှုအတွက်အသင့်ဖြစ်နေကြတယ်သူလက်ညှိုးညွန်လိုက်ရင်ဘယ်ဟာကိုမဆိုလွစ်လီတွေနဲ့မကရသားတွေဟာစစ်စစ်နဲ့နဲ့နဲ့လက်ခံနာယူတာကြီးပဲမကရသားတွေနဲ့လွစ်လီတွေတပေါင်းတစ်စီးရဲဖြစ်နေတယ်ဟုတ်လားကျုပ်အနေနဲ့စုလျားရဲ့ဘက်လက်ထပ်ပြီးအောင်မြင်အောင်မလုပ်နိုင်ခဲ့တဲ့အလုပ်ကိုအဲ့ဒီဘိက္ခုနီမကအောင်မြင်စွာဆောင်ရွက်လုပ်ကန်နေရနော်အဲ့ဒီဘိက္ခုနီမကဘယ်သူလဲဗရာစာကြီးလားကိတာခေါ်ရမေးလားမဟုတ်ဘူးရှင်မင်းဒါဖြင့်ဘိက္ခုနီမအစ်စ်တစ်ပါးပါဖြစ်နိုင်မယ်ထင်တယ်ဟုတ်တယ်အရှင်မင်းသူတန်ခါဖောင်ထဲရောက်လာတာတစ်နှစ်တောင်မပြည့်သေးဘူးဒါပေမဲ့သူဟာရဟန္တာအစဉ်ရောက်ရှိပြီးဘိက္ခုနီမဖြစ်လာတဲ့ပုဂ္ဂိုလ်ဖြစ်တယ်အဲ့ဒီဘိက္ခုနီရဲ့အဆုံးအမဥပဒေသားကဗုဒ္ဓရဲ့ဘိက္ခုတန်ခါအဖွဲ့အစည်းထဲမှာအားလုံးတညတညွတ်တယ်ဖြစ်တယ်လို့ဗုဒ္ဓရဲ့တပည့်တကာတကာမတွေကလည်းတညတညွတ်တယ်ဖြစ်တင်တယ်တဲ့အဲ့ဒီဘိက္ခုနီမအလံတော်တစ်ခုတည်းအောင်မှာအားလုံးကိုရက်စီပြီးအချင်းချင်းစိတ်ဝန်းကွဲမှုပရိပခဖြစ်စေမှုတို့ကိုပယ်ဖြောက်ခိုင်းပြီးတော့လူတွေအားလုံးရဲ့စိတ်နှလုံးထဲမှာမျိုးစိတ်ဗီဇာအသည့်စိုက်ပျိုးနေတဲ့အရှင်မင်းသင်စရာဒီကနေ့အဲ့ဒီဘိက္ခုနီမကိုလန်းတော်ထဲကြွလာဖို့ပြင်ဖိတ်ခိုင်းလိုက်စမ်းပါလန်းတော်ကိုကြွလာမှာမဟုတ်ဘူးအရှင်မင်းဟုတ်လားဒါဖြင့်ကျုပ်ကိုသူ့စီခေါ်သွားစမ်းပါအရှင်မင်းကြီးသူ့စီတော့မလိုပါဘူးဖိမိသားရအံ့အားတင်သွားသည်အเจ้าမူကားပြောသူမှာသင်စရာမဟုတ်ပဲစီးစိမ်မှန်အာနာမယ်ရင်မူးနေသည်မိဖုရားကြီးစေလနာဖြစ်နေတော့ကြောက်သည်စေလနာ၏စကား၌နှိမ်ချခြင်းထက်ပိုင်နိုင်ဆိုးမှုခြင်းကပုံမလွန်ကဲနေသည်စေလနာမိဖုရားသည်ဘုရင်မင်းကြီးထံသို့လာပြီးလျင်သင်စရာကိုပြောလိုက်သည်ဂေါရမဘုရားနှင့်ဂေါရမဗုဒ္ဓရဲ့တန်ခေါအဖွဲ့စီရှိနေသေးတဲ့ဘိက္ခုနီမမရှားပါဘူး။အဲ့ဒီဘိက္ခုနီမကိုရာဇဂျိုမှာတွေ့နိုင်တယ်မဟုတ်လားအမတ်ကြီး။ဟုတ်ပါတယ်မိဖုရားကြီး။အဲ့ဒီဘိက္ခုနီမရာဇဂျိုကိုကြွလာပါလိမ့်မယ်။တင်စရာကပြောလိုက်တယ်။မြို့ဝန်မင်းကသူ့ကိုဖိန်ထားပါရဲ့။မိမတွေကိုတရားဓမ္မဟောပြဖို့အတွက်အဲ့ဒီဘိက္ခုနီမရာဇဂျိုကိုကြွလာပါလိမ့်မယ်။ဘယ်တော့ကြွားလာမှလဲတင်စရာမိမိတရားကစိတ်အားထက်သန်သောဖြင့်မိလိုက်သည်ယခုလာပြီနေ့မှာကြွားလာပါလိမ့်မယ်အရှင်မင်းကြီး
ลาบินี่ฮู้ล่ะเพิ่มมีตายก็แต่เดี๋ยวมีอะไรดีลาบินี่ลาบินี่ตรงกับเองเชื่อสันตาร์ว่าสันตาร์มองดูออกมาไม่ได้ตรงวันนี้เลยตู้มองดูไม่ตรงยาวตู้อคุณทัดดีไม่ได้ตรงไม่เจอเดียวล่ะจีโร่บอกมีปัญญามองดูเชื่อไม่เจอตาว่าน้ำมารู้สักกูน้าทำมาไม่ล่ะน้ำมารู้มีปัญญาดีมองดูฮะ อ่ะคือเสียไปงูเจ้าลาบีเจ้ามาสู่มาชี้เจนชี้เลยไหมทำไปไหมที่เราเจ้าเงินนี่ตาเราจะคู่เราทำยังตรงเวนี่ลาการอลูกเจ้าลูกไม่ตัวเบาตัวพังตู้กบช่างน้องจะเบาลูกเบาหน้ามาอ่ะเป็นมิตรยาอีสักหน่อยรู้สึกต้องมันจะอับจีบานนี่ดีเสียแล้วนาดีทุกทีทุกทับเจ้ามันนี่เราไปทุนี้ยามาทักความตาดีเป็นยังมีดีเนี่ยมีแบบ เต็นเซียเนี่ยปูเตปูเตลงในดีกว่ามีพี่อาจีไม่เหนียวไปทัวร์จ้างกูเต็นเซียเนี่ยเพิ่มมีตายาหน้าอูหลงใช่มีจ้าดีเสียแล้วน้าท้าตาดีเนี่ยจะใช่เนี่ยเต็นเซียดีพี่ยังไม่ได้อันนี้โจกกะลาบีเจ้าไรดีเชื่อไม่ได้ยังล่ะไอ้เพื่อนกูนี่มาไปดูเลยสุดละเฮ้ไปดูเลยปาลีเทย์ปาลีเทย์สุดละไปดูเลยเต็นเซียไปตาลีก็เชื่อไหม เวตาลีก็เฮาล่ะเพิ่มมีตายาก็เส้นทางวิ่งไปไล่ดีอากูแท้ที่ไม่ติดเดียวล่ะเชื่อไหมนี่เวตาลีก็เจ้าอุดีต่อการจีเดรู้สิไหนแค่เจ้าอุดีต่อแต่งตัวผิดชู้สาวตอนเราเดินจ้าเชื่อสมบูรณ์แล้วเพิ่มมีตายาดีไอ้ชายด้วยทุนนั่งเจนขยันตะเกียบดูเชื่อตาดีตัวเพื่อนคนนี้ลงไล่ไปละเดินจ้า แต่อันนี้จะจ้องเจ้ากูที่นี่ที่พับสรุปมาเจอแล้วเลยไม่ใช่ลามยาไม่เจ้าหนีเลยจ้องยาตะกูกูแต่ที่ยาวเราเชนอลูกาที่นี่เราพับสรุปแต่ที่ยาวเราตาเลยเอ็มเอจีเอเชนเมนีเดินจ้าแต่เจ้าหน้าดีดูยิ้มยันหน้าวันไหนได้แล้วส่วนดีเอเชียยังปอนดีเอ็มมี่ตายายอันนี้ดูกะลาบีเลยคัดดูดูเจ้าไรดีเอเชนเมนี ไอ้เพื่อนกูนี่มากูพูดด้วยพูดสูงเลยจำพิจารณ์เนี่ยที่ก็ถ้าตายยังกังเลยไหมรับยินดีไม่ได้ไงไหมในเส้นมาเพื่อนกูนี่มาเนี่ยต่อไปแล้วเจ้าสุญญาเลยไหมแต่รู้ได้แค่ในเอ็มจีเพื่อนมีตายาก็มีอะไรดีเต็นเซียดีแต่แค่นี้น่าจะไหวแล้วจีไรไปเลยแต่เขาเอาเปรียบเจ้าดีเอเชียเมนี่เอเชียเมนี่บอกมาต่อรอสารแต่อันนี้จะเอาไว้ในมือเราล่ะ แต่ชาวจังตะคุชินี่เลยตู้โลเจนี่ราชีเลยเป็นมิตรยาดีเต็นยาอีละกูขายมีเลยไอ้ยี่เรื่องจีไม่ดีตู้พาโลเจนโลเลยเต็นยาแม่ยาชอบเต็นยามาสายมีนี่บ้างเลยเอเชียเมนี่เจ้าลีเต็นยาแค่แม่ยาเจ้าใช่ไหมตารอก็พาโลเจนโลเลยที่นั่นที่นั่นอ่ะตู้ว่าเป็นหัวละเต็นยาตารอไอ้ซาเดตเป้ ที่เหมือนนั่งไม่เสร็จมาเหรอทำไมตัวอากูโลเจนี่เลยถ้าพายี่เลยอากูไปอยู่ไหนมาเลยทำไมตัวเจ้าสีมาเมล่าไปเอเชียเมนี่สีไรเอเชียเมนี่ก็ตัวสันต์สิสิออกมากูฉันจะตั้งไงอ่ะตัวเราจะดีในเป็ดตะบีเอเซซี่ขยายอัดด้วยอันนั้นเชฟที่สีมาลูบ่าวเจ้าพากันไม่รอเจ้ากูเอาพักพักก็สันต์สิสิบีเดนออกมาเจ้ากูที่นั่นเลยโอเค เจ้าเลยต่อรอไอ้ซาเดตกูสันต์สิสิบีเดนออกมาที่นั่นยายาเลยอะไรไหมทำไมที่นั่งเราตุ้งที่นั่นไม่มาหัวเราเอเชียเมนี่ตุ้งไอ้สันต์ไอ้สิสิใครมาไม่หัวกูตุ้งก็เชี่ยวไอ้เซลานี่แต่ลีทงแดงกูชอบพอบีแต่ไทยเนี่ยที่นั่งกูรู้เจนี่ละเจ้าก็ไม่ไปอยู่ส่วนเนาะเอเชียเมนี่ก็อัตตาเดจีเนี่ยไม่ไปอยู่ส่วนเนาะพักแค่ไม่รู้กู นั่งก็ชาวบุตรวันนี้มาไม่หกูเอเชียเมนี่อะไรเจ้าเต็มแม่จีก็เจ้ากูเนี่ยสักขอตาจะน่าละตาก็อายุไม่พี่นี่อภิการเลยได้ไม่พี่อาเมลุยาซาธรรมะก็สู้ท้าตลาดแม่จีนี่ตาเสียท้าพี่ดอกที่นั่งกูส่งอาเมลุยาซาธรรมะก็ไปร้องอาหม่าอาจารย์ไม่ไปบูละเอเชียเมนี่เต็มจ้ะเต็มเธอชูอาเท่าดีไม่แม่นแต่เรียนไปวิเชนเลย ตารออาซาเดตกาที่รู้เรื่องมาไม่เข้าเบาเอเชียเมนี่จะน้องกูร่ายังสิ่งเดียวดีวีน้าในจ้าเกล้าบ้า
nalong ne ma che che mit da ma da ba ba da ku ma ma shi de pha khe me ro ye a chang ko kaung kaung ti tha de ta ro a sa da ta pha khe me ro ye thi nan ko lu yu ko chan ywe ma ma hou bu tin ja a shin min ni ko ta wo belaw u lai de lai chit de so da a long a ti phit ba de a shin min ji ye che che a a chou ne a chang ne chit de a chit ma hou bu nyak kan chit ba tin ja a shin min ni ကျွန်တော်တို့အလုံးစိုးရင်ထိတ်လန့်နေတယ်။အရှင်မင်းကြီးအစောတက်လင်းလာဒီကားကြောက်တော်မူပါ။ကျွန်တော်တို့ဘိက္ခုနီမရှိကိုတားချဆို။တင်ကြသည်အလုံးတရာစိုးရုံနေသည့်အမူအရာဖြင့်ရှောက်ထားပြောပြလိုက်သည်။သူ၏အတန်း၌ဘုရင်မင်းကြီးအားကြည်ညိုလေးဆောင်မှုအပြည့်အဝရှိနေသည်။ဖေမိတာယာသည်တွေ့ပြီးတင်ကြကိုကြည့်နေသည်။တင်ကြသည်ရည်သည့်အခါခါမျှ ချက်ခုလောင်အလုံးညုံမတောင်းပန်ခဲ့ဘူးပြီ။ဖေမိတာယာသည်ဆုံးဖြတ်ချက်တစ်ခုချလိုက်ပြီးလည်းတင်ကြ၏အနီး၌ထိုင်နေရကြောသည်။ချက်ပါလီကိုအရင်တွားတွေ့မဲလို့ခန်းစောစောကအောင်းမိ၏။ဒါမဲ့အခုအဲ့ဒီလိုမဟုတ်တော့။တားကိုအရင်တွားတွေ့မဲ။တင်ကြအမပါလီကိုသူ့ဘိက္ခုနီတန်ခါအပေါင်းတဲ့အတူခက်မြန်မြန်ပြင်လာဖို့မြို့ဝန်ကိုအမိတ်ပေးလိုက်။ကျုပ်ရာဇကြိုမှာနှစ်ယောက်လုံးကိုတည်အောင်လုပ်
陪米大亚的见到陪几片电家古寄来的明明爱妈妈里以连要长辈吃台湖电家古标唱里的那主的电家的也以搜索里的那龙骨不来的头脑温柔而有的就那样他夸大的陪米大亚的先上先见记的就为姐妹这一晚是多爸爸的现在都不是阿姨的卡瓦都一下过来那边这卡龙啊都要转过年一带过甚至让我们离开到谁来哪里现在你的牙抗议会到共同会的大妈的卡一下你的牙抗议没生下路边大地现在今天过路也要龙老就来的明明的龙一个礼物一对面就他的妈现在就把妈送回来也陪苦你妈吃你的陪米大家的不怕以如你的月妈杀鱼这样玩一起这边开到这边苗屋这股门前最多的地压力的不怕以这个张亚苗屋追应追应的也追应应着的你们大的这个往来太你到陪米大家程度谁来拿要来到一卡我请一种娘大里边我追应人家大的一卡对于性的龙太追玩的经验是他抓着包包拉的过都得按照他的表面的。对于新的龙的年龄亚马他抓留下拉的。没了的亚马有的人一定得要回拉的。他的人的回拉到阿布给都吃拉的。你是连拉到都敢给都吃拉的。是他表达拉到阿阿给都吃拉的。陪米大亚定年的包包拉的。你的要记起来哪台吗你什么这天南夜夜没事先照顾大人人家的压力。在超多米比亚娘娘家几天哪台吗嘞路罗几栋我好让他看见都告诉一口的一片没一样少一样顾大人人家的压力。大五七的七千的大奶母人家母一年年顾对压力。都要人先来先立的不耐但来得回大人人天压落地。现在陪米大家追米的吗米米的都要提提骗你的。米米吗你都没没事。米米不玩来你都没没事。我给予这种都要事的所来人偷渡吗巴黎大人吃的。巴黎国大队员送下检查来的。先送下检查对于性的龙的南山的找来的。那边你要哪里呢人类西沙前要不然没路拉落呗。本人陪米大亚姑扫描你人类电视上你全马太大路的六位定理亚的姑奶或少的少楼你家的。陪米大亚要拉的陪米大亚要拉的你的宅内全马太大哈根内是大的。人类陪米大亚的本人也对我超比了人有第四亚是判生他的。那都是陪米大亚来就都是别人家教你的。人奶奶正常家庭里头嘞
ထူးခြားသောထက်မြက်မှုမျိုးပေါ်နေသည်။လွန်ခဲ့သည့်နှစ်အစိတ်ခံကသူ့ဘဝ၌ပထမဦးဆုံးရုပ်သေးစရာရောင်ဆောင်ခဲ့ခြင်းကဲ့သို့ဖြစ်သည်။သင်စရာနှင့်ဇမတတ်တာတို့လည်းချက်ချင်းရုပ်ပြောင်းရုပ်လည်းလုံလိုက်ကြသည်။သူတို့သုံးသည်ပါဠိကိုသွားကြည့်ရန်ပြည့်ဝတ်တကားမှထွက်လာကြသည်။ပါဠိသည်ယနေ့ရာဇဂြိုလ်မျိုး၏မြို့ဝန်အိမ်၌တရားဒေသနာဟောကြားမည်ဖြစ်သည်။ရာဇဂြိုလ်မျိုးရှိလမ်းဆောင်လမ်းကား၌မြို့ဝန်၏အိမ်ကြီးရာရှိသည်။ထိုအိမ်၏အနောက်ဘက်ဥယျာဉ်၌ယနေ့မြို့ပေါ်ရှိညလာစွာသောမိန်းမတို့သည်စုရုံရောက်ရှိလာကြပြီလျင်ဘိက္ခုနီအမပါဠိတရားကိုနာကြားနေကြသည်။အားလုံးလိုလိုပင်အထက်တန်းမြို့နယ်မှမိန်းမများဖြစ်ကြသည်။ဘယ်နေရာကိုကြည့်လိုက်ကြည့်လိုက်စိန်ရွှေစသောအဖိုးထိုက်အဖိုးတန်းရတနာတဆောင်များဝင်းဝင်းတောက်နေသည်ကိုတွေ့ရသည်။အခြားတစ်ဖက်နိုင်မူဖြစ်စီမဲ့အစဉ်တန်းနေသည့်ထဲကမိမများလည်းထိုင်နေကြသည်ပရိသတ်အလဲ၌ခုံမြင့်တစ်ခုပေါ်တွင်ထိုင်ပြီးလျင်ပါဠိသည်တရားဓမ္မဟောပြောနေသည်ဖန်ရည်တင်ငန်းဝေယုံထားခြင်းကြောင့်သူ၏ဝင်းနေသောကိုယ်အယောင်သည်တမျိုးကျက်တည်ရှိနေသည်တရားဓမ္မ၏အဆုံးပိုင်းသို့ရောက်ရှိလာလေပြီပါဠိသည်လူကိုယ်ခန္ဓာ၏အနှစ်သာရမေဘုံကိုဟောပြောနေသည်မိမပရိသတ်၏အနောက်ဘက်၌မြို့ဝအပြင်အခြားမြို့ဝရှိဂုံတီရှိယောက်ျားများလည်းထိုင်နေကြသည်။ရုပ်သေးစရာသုံးဦးလည်းထိုယောက်ျားများ၏အနီး၌ဖြင်းဖြင်းစွာလာရစ်ထိုင်လိုက်သည်။အဲပရိသတ်များသည်စိတ်ပါဝင်သောသာဖြင့်နားဆိုင်ထောင်နေကြသည်။ပါဠိသည်တရားစကားများကိုကြရားရည်လို့တတုတ္တဟောကြားနေသည်။ယနေ့ရုပ်သေးစရာဗိမိသာယသည်နှင်းအစိတ်ကြမြင်မှအမြင်တွေ့ရသောပါဠိကိုစိတ်ငြိမ်စွာစူးစိုက်ကြည့်ရှုနေသည်။ပါဠိစကားများကြောင့်သူ၏နှလုံးသည်ထိခိုက်ထားခြင်းသာသည်။ပါဠိကပြောသည်။တစ်ချိန်လုံးကငါမှလည်းလှပတဲ့စံကေတရှိခဲ့တယ်။ဖန်ပန်ထားတဲ့ငါစတုံးဟာကြပြားဆရာများရဲ့ကြပြားအဖွဲဖြစ်ခဲ့တယ်။ငါကိုယ်ကာယဟာဆန္ဒကူးစတဲ့နတ်သားများနဲ့ခွင်းဆိုင်ထုံသိမ်းနေတယ်။အမြဲဆန်းသစ်နေတဲ့ရတနာတဆာများစီချဲထားတဲ့ငါကိုယ်နဲ့အင်္ဂါများဟာတခြားမိမများမနာလိုဝန်တိုးစရာအကြောင်းဖြစ်နေခဲ့တယ်။ငါနဲ့နှောင်းနေတဲ့ကိုဟန်အလှဟာဗပုဆရာကျော်တို့ရဲ့အမှုပညာလက်ရာလေးလားလို့အောက်မြင်ရတယ်။ငါမျက်လုံးဟာစိတ်အသေးကဲ့သို့ဝင်းလက်တောက်ပါနေပြီးရင်ဆိုင်လာတဲ့ပုဂ္ဂိုလ်ရဲ့မျက်လုံးကိုကျိန်းအောင်ပြုတ်မှုဖန်တီးခဲ့တယ်။ကြာရုံနဲ့ပမာတူတဲ့ငါရဲ့အရင်ကလက်မောင်းဟာဒီကနေ့မရှိတော့ဘူး။တွေးရောင်တမ်းပြီးဖြစ်ဖြူခုမနေတဲ့ငါကိုလည်းအင်္ဂါအစိပ်ပိုင်းများဒီကနေ့နန်းလျကြုံနေသွားပြီရွှေအစင်းကဲ့သို့ဝင်းလက်တောက်ပြောင်နေတဲ့ငါကိုကာယဟာယနေ့တွန်ချောင်းအပြင်းနဲ့ဖြစ်နေပြီရွှေချူတချွန်ချွန်နဲ့ဝင့်ကြွားနေတဲ့ငါခြေထောက်လည်းယနေ့ခေါအားဆုပ်ယုပ်ပြီးမလှုပ်ခြင်းမတည်ခြင်းဖြစ်နေပြီအစင်းမှန်အရွယ်မှန်ရှိနေကြတဲ့မိမတို့ဟာနောက်ဆုံးမှအဲ့ဒီအခြေအနေမျိုးကိုရောက်ရမည်မှာမလွဲဘူးဆိုတဲ့အကြောင်းကိုသတိချက်တင်ပြီးရယ်ကိုကိုကိုထင်နေတာဟာတက္ကရာဆွဲနေတာဟာမမှန်ဘူးမှောင်မှားနေချင်တာဖြစ်တယ်ယနေ့ရှိနေတာလက်ဖြန်ကြတော့ရှိတော့မှာမဟုတ်ဘူးကိုကာယထံမှာရတဲ့ဒုက္ခဆိုတာဟာအနှိမ့်စတာဖြစ်တယ်အမြဲမရှိဘူးဒုက္ခဖြစ်ရတယ်ဆိုတာမလွဲမရှောင်တာတဲ့အရာဖြစ်တယ်အဲ့ဒီဒုက္ခကလွတ်ကဲအောင်စူးစမ်းခြင်းသာလူတိုင်းလူတိုင်းရဲ့တာဝန်ဝတရားဖြစ်တယ်ရုံးရည်ယူကလာပါသည့်မိမများသည်ရှင်လန်းနှစ်သက်ဆောင်ဖြင့်အမပါလီတရားကိုနားဆိုင်ထောင်ကြပြီးလျင်ကျင်းနှံ့အားရပီတိဖြစ်နေကြသည်တရားအဆုံးသက်သွားသည်ပါလီအားဗိမိတာယစူးစိုက်ကြည့်ရှုနေသည်ကိုသင်္ကြန်တွေ့ရသည်ဗိမိတာယဘာဆက်လုပ်မည်ဆိုသည်ကိုသင်္ကြန်နှင့်ဇမတတနှစ်ယောက်လုံးအာရုံစိုက်နေကြသည်မိမအပေါင်းတို့သည်တယောက်စီအမပါလီခြေရင်းတို့လာ၍ဦးနေရှိကိုပြီးလည်းရင်လက်ရရင်လှည့်၍ပြန်သွားကြသည်နောက်ဆုံး၌ယောက်ျားများလည်းထကြသည်ပြုံးလည်းရစုမုံကိုပေးသည့်ခန္ဓာ၌ပါဠိသည်အနိုင်မျိုးကိုရွာချနေသည်လက်ပြည်လောကကသူတော်စင်မတော်ဦးအတွင်ကဲ့သို့အထင်အောင်မြင်နေရသည်ဗိမိတာရလည်းတဖြည်းဖြည်းသူ့အနီးသို့ချဉ်ကပ်သွားသည်သင်္ကြန်နှင့်ဇမတတတို့သည်ဗိမိတာရ၏အမူအရာကိုကြည့်ရင်ငြိမ်ရစ်ဝဲလာကြသည်တို့ရရင်ပါဠိကောင်းမှုရ
ဇကုအခါတွင်လောကီလူသားတို့နှင့်အလန်းကွာဝေးသည့်အဆင့်တို့ရောက်ရှိနေလေပြီ။ထိုအဆင့်၌ဒုက္ခဒုက္ခလောဘဒေါသမောဟအချက်အမောဟုရေမရှိတော့ပေ။မိမယောက်ျားကွဲပြားချမ်းသာမှုအတိဟုရေမရှိတော့ပေ။ဒုက္ခခံဝေးသည့်သာဝရဉာဏ်မှုရှိသောအဆင့်တို့အတောအကုန်ခံသည့်ရဟန္တာအဆင့်တို့ရောက်ရှိနေလေပြီ။ ပေမိတာယာသည်တဖြည်းဖြည်းပါဠိချေရင်ရောက်သွားသည်။အခြားသောတရားတရားထက်တန်လူများကဲ့သို့သူလည်းပါဠိချေကိုကာရန်လက်ကိုဆန့်တန်းလိုက်သည်။ဦးခေါင်းဖြင့်ချေကိုထိလိုက်သည်။ပါဠိသည်သူ့ကိုစုမုံပေးလိမ့်မည်။သူ့ကိုချက်ချင်းပြည့်ရှိသောအကြည့်ဖြင့်ကြည့်လျက်ခွင်လွှတ်လိမ့်မည်ဟုပေမိတာယာမျှော်လင့်သည်။ပါဠိသည်စုမုံကိုကားပေးသည်။သူရရင်ချေရင်၌ဝဆင်းဦးညွတ်နေသည်။ ပေမိတာယာကိုရုပ်သေးဆရာကိုမကြည့်ပေ။သူ၏မျက်လုံးသည်ထလန်းလန်းမှရှစ်ခိုးနေချသည့်မြို့ဝင်နှင့်မြို့ဝင်ကတော်ကြီးရောက်နေသည်။ပါဠိသည်ချိုသာသောအပြုံးဖြင့်လေးဖက်လေးတန်းကိုကြင်ကြည့်လိုက်သည်။ရုပ်သေးဆရာသုံးဦးကိုလည်းအခြားသောတာမန်တရားနာပရိသတ်များကဲ့သို့ပင်ကြည့်သည်။ပါဠိထေရီသည်ရုပ်သေးဆရာများကိုထူးခြားသောအခြေဖြင့်ကြည့်လည်းမကြည့်ပေ။သိလည်းမသိပေ။ အကြောင်းမူကားနိုင်ငံတော်ကကြည်တဲ့အမ္မာပါဠိသည်ဒေယျများစွာမတိုင်မီကားပင်ခွင့်လွန်သိဆုံးသွားခဲ့ပြီဖြစ်သောကြောင့်သည်အမ္မာပါဠိသည်နိုင်ငံအတွက်ချမ်းသာဒုက္ခများစွာကိုဆုံးလွှတ်ခဲ့သည်။ယနေ့ဘူပေါင်းလူလောကမှာအဝေးသို့ရောက်ရှိနေပြီဖြစ်တော်လဲစန့်ကျင်ဘက်တိုင်းပြည်နှင့်ပြည်အကျိုးကိုတည်ဝူဆောင်ရွက်နေတော်ပင်ရှိသည်။ဖေမိတာယာစဉ်းစားကြည့်သည်။ ပါဠိသည်အတိတ်ကာလကိုတတိယသည်သလောသူ၏နှလုံးထဲ၌လွန်ခဲ့သည့်အတိတ်ကအရေးများသည့်အသက်ရှင်နေသည်သလောနှစ်ပေါင်းများစွာဖိနှိပ်ချုပ်တီးထားခဲ့ရသည့်ပါဠိအားတတဖြစ်သည့်တဖန်ပြန်လည်နိုးကြားထားကြလာသည်နှစ်ပေါင်းများစွာအရင်ကသူတမင်တကာမေးဖြောက်ထားခဲ့သည့်အတိတ်တရားကိုယနေ့တဖန်သူပြန်လည်ရရှိပြီဟုဖေမိတာယာစဉ်းစားမိသည်။နှစ်ပေါင်းများစွာအလွန်က သူမြင်ခဲ့ရသောကမ္ဘာလောကသည်သူ့အဖို့ပါဠိကိုမြင်ရသည်နှင့်တိုင်တဲ့လုံးဝပြောင်းလဲသွားသည်ကိုတွေ့ရသည်။မိဖုရားများကိုရရှိခဲ့သည်။တားရတနာထွန်းကားခဲ့သည်။ခီးနှင်းစည်းစိမ်တိုးတက်ခဲ့သည်။နိုင်ငံအဝိုင်းကျယ်ပြန့်ခဲ့သည်။တို့ရရင်နှစ်ပေါင်းများစွာမှာစာ၍နှလုံးအတွင်းရှိပါဠိအတွက်လက်လက်နေသောနေရာကိုမူပါဠိမတပါးအခြားဤသည့်ပုဂ္ဂိုလ်များမဖြစ်သေးနိုင်မီ။ ရဲအချက်ကိုဖေမိတာယာသည်ယနေ့ကိုတွင်းမြင့်မြင့်သိရှိသွားသည်။ရဟန္တာဖြစ်သွားတော်လဲအမ္မာပါဠိသည်ဖေမိတာယာ၏နှလုံးအတွင်း၌မူဇခင်လောကီဂုတာပါဠိအဖြစ်နှင့်ပင်ရှိနေသည်။သူ့အနီးမှာတပည့်ယဟန်မာများနှင့်အတူတကွာပါဠိထွက်သားသည့်အခါကြောင့်မှာဖေမိတာယာသည်ဘိက္ခုနီပါဠိကလူကောင်ကိုဆုံးဖာသွားပြီဖြစ်တော်လဲလောကီဘုံသားပါဠိကမူသူ၏နှလုံးသားထဲ၌ ကျန်ရစ်ခဲ့သည်ဆိုသည်ကိုသိရှိသွားသည်။ပါဠိထေရီသည်တပည့်ဘိက္ခုနီမများနှင့်အတူတကွာကောင်းကြီးဟစ်ကြွေးတန်များ၏အကြား၌မြို့အတွင်းရှိမင်းလမ်းမမှထွက်ခွာသွားသည်။ဝေတာလီဘက်သို့သွားကြမည်ဖြစ်သည်။ဘိက္ခုနီတို့၏နောက်မှဘေမိတာယာသည်မြို့ပြင်တကားဝါအထိလိုက်ပါသွားသည်။ယနေ့စီစာရောက်လာလေပြီ။ဘိက္ခုနီမများသည်တဖြည်းဖြည်းဝေးရွေးပြီးသွားကြပြီ။ ဖေမိတာယာသည်ထိုဘိက္ခုနီမများကိုမမတ်မိသောမျက်လုံးဖြင့်ကြည့်နေသည်။ရုတ်တရက်ဘရင်တတားအချို့သူတို့တုံးရောက်ကိုလာပိုင်းထားလိုက်ကြသည်။ဖေမိတာယာသည်အဝေးသို့ထွက်ခွာသွားပြီဖြစ်သောဘိက္ခုနီမများကိုငေးကြည့်နေသောပင်ရှိသေးသည်။တင်စရာကသူ့လက်ကိုကင်လှုပ်လိုက်မှတတိယလာသည်။တတားတဝူကအယူအတီတိတ်လို့မနေဘဲနဲ့ပြောလိုက်သည်။ ရိုင်းနယ်လိုတော့မထင်ပါနဲ့။အသင်မင်းကြီးကျွန်ုပ်တို့နဲ့အတူလိုက်ခဲ့ရမယ်။ဖေမိတာယာသည်ဘရင်တပ်သားများကိုပြုံးပြီးကြည့်နေသည်။ဘရင်မင်းကြီးရုပ်ဖြတ်ထားသည်ကိုသူတို့ဘယ်ပုံသိရှိသွားကြသနည်း။တင်ပြကရှေ့သို့တူလျက်အတန်ခတ်မှမှဖြစ်မေးလိုက်သည်။ဘယ်လိုလိုက်ခဲ့ရမှာလဲ။အမတ်ကြီးသိတယ်မဟုတ်လား။အချုပ်ခန်းထဲကိုဘရင်အစာတတ်ရဲ့အမိတော်ဖြစ်ပါလေ။ အစာတတ်ရဲ့အမိတော်ဟုတ်လား။ငါ့ကိုအချုပ်ခန်းထဲကို
陪你大家个没表奶罗呗，没来的。没骂嘞，谢美女。那谢美女比罗没罗没在骂嘞。但有龙一套多名，一天差喇叭嘞。陪读的屋这样嘛，一天美女一转，打开人家妈妈后顾。一天美女生命的内幕受了一掌握。阿龙啊，陪你一下的带谢妈妈往看家嘞。一天美女生开养草草片里的路嘞，都路个有啥家嘞？一天美女一顾，真老多呢，来看有妈的吧。一查你了没事了吧？打扰一下了，大哥，那我就看你太打扰，好吧嘞。他妹妹身边的那路也偏嘞。一些美女，店家个打破来来店来比靠来的。店家，陪米大爷等着我的。我弟弟那几米飘来的。他打扰对打扰熟了，接触门牙吧。巴黎个飘嘞。对比了这片微怕亚美王明路看看看你叫什么啊王明路呢都来开吧没啊苦后微古要抓比撇的陪苦你等阿瑞古记不要谁哦这大面个看看看的抓着你叫的陪米大亚的面面抓谁都都抓比了耶这边你这边你都来来来的人类心差异莫娃娃养鸡熬的巴黎内特别佩服你妈妈的，特别妙一个人乖巧多的。偶尔的讲话，我们来的，陪米大爷的，阿婆婆子来的，第一遍见你的个对呀的，第一遍的大来人，巴黎啊，阿米的黑 baby 来人，可把老家热闹一转，不来见些的。陪米大爷的，将来也特别妈妈你哪来的？你别来年里阿威嘛，陪过你妈妈九年来多，他妈给他等我上阵拉的，保证的人敢给三米，他们的人敢给三米，但敢的人敢给三米。陪米大爷的，托没收男没晒男片里的一千年那边，陪过你妈妈低收九年里的一等我，来月看多多低收你的，托那他妈子的车谁料到小偷来比来耶，等了我接的。给大家就等一下，阿姐老陪我。大弟阿哥，你给我等的阿姐老啊，轮流往楼来的。老大弟阿哥咯，怕给我阿姐老来听。那些美女，连楼内人日夜不眠的等着阿哥叫来的，头脑十足的。有地家的谁是阿哥？家是家的阿卡扎罗姐的，谁是妈妈？有地瑞吉达西的路地路。都也那么好啦，就怕开没了啊！就顾爱你一切，特地的呀也是你这步就不要开的。大妹妹，就开没了就来是卡我，对俺特地呀你，给高明大家就等下，人都表来也陪米大家的，等下又来过改米来也，是对的大娘一些嘛，他多的，先把他打。